ต้มแมงอึ่งแล้ว อึ่งแม่ไข่เนาะ แต่บ่พอกินอ่อมแมงนี่นะ หมู่นี่กินโลด โอ้ กระปอกกระแปกมันอ่อมใส่กันเบิด ทำบุญตามการ ทำทานตามกำลังเท่าที่มี อย่าฝืน อย่าบืนใส่ผู้เขาเจ้ามี หลายคนก็อาจสิงงและสงสัยเกี่ยวกับวันจุติจิต วันจุติจิตจริงๆ ถ้าปีนี้มันบ่เป็นแฝดสองหนเนาะ มันก็สิเป็น 15 ค่ำเดือน 7 นะ ไล่ย้อนขึ้นหลัง แต่ว่าตัวปีนี้มันเป็นแฝดสองหน มันเลยเป็นไล่เข้ามาแล้วมันมาทับกันกับวันประสูติตรัสรู้ปรินิพพาน คือวันวิสาขะ ก็ฮ่างดีแล้ว ฉวยโอกาสเลยเฮา เบิ้ลสอง เป็นบุญเบิ้ลสองเด้ บ่ได้แม่นแต่แค่มารดาบิดาอย่างเดียวเด้ บัดนี้สิเป็นสรรพสัตว์ทั้งหลายไปพร้อมกันเลยนะ ในมื้อนั้นก็เป็นมื้อที่นรกก็หยุดการทำงาน นรกเปรต นรกทุกหลุมละ ทุกแดน ทุกแดนทรมาน หยุดเบิด เปรตก็บ่หิว เป็นมื้อโอกาสดีของพวกนั้นที่แสวงหาส่วนบุญส่วนกุศล คือว่า เขาถึงตกนรก คือว่า ในโลกมนุษย์นี่ อันผ่านไป 1,000 ปี 2,000 ปี 10,000 ปี 100,000 ปี แต่ในนรกแต่ละหลุมอายุบ่คือกันเด้ บัดนี้เขายังเข้าใจว่ามื้อเดียวเด้ โห บ่ธรรมดาเด้ โลลุวานี่ 50 ปีมนุษย์เท่ากับ 1 วันของนรก เบิ่ง คิดเบิ่งเอา นั่นแหละ ตายไปได้ 40 ปี เดี๋ยวยังเข้าใจว่ามื้อเดียวอยู่เด้นั่น แต่คนพวกนี้นั่น อาจสิตายไปสวรรค์ก็ได้ จื่อหาญาติได้บัดนี้ แม่นบ่ล่ะ จั่งซั้นแหละ บัดนี้นรกอีกอันหนึ่ง 100 ปีมนุษย์เท่ากับ 1 วัน 200 ปีมนุษย์เท่ากับ 1 วัน 400 ปีมนุษย์เท่ากับ 1 วัน ไปได้บัด ไล่ไปเหมือนสวรรค์นั่นแหละ 800 ปีมนุษย์เท่ากับ 1 วัน 1,600 ปีมนุษย์เท่ากับ 1 วัน ส่วนมหาอเวจีเป็นกัป มันธรรมดาเด้ เหมือนกับพรหมโลก พรหมโลกก็เป็นกัปหนึ่ง สองกัป สามกัปไปเรื่อยเด้ มหาอเวจีหนักกว่าหมู่เด้ หม่องเทวทัตอยู่น่ะ นั่นแหละ เทวทัตก็อยู่หั่นแหละ อชาตศัตรูก็อยู่หั่นแหละ เป็นซั่น แล้วเป็นตาประมาทอยู่บ่ล่ะเฮาเนาะ ก็เลยว่าในที่เฮาได้เทิงรอบของจุติจิตหนึ่ง แล้วก็มาถืกรอบของวิสาขะ วิสาขปุณณมี วิเนี่ย มาจากคำว่าวิปัสสนา สาขะมาว่าสังขาร สังขาร ปุณณมี วันที่ความไม่รู้ในความคิดทั้งหลายจะได้ถูกเปิดเผย เปิดโปง เพื่อให้รู้แจ้งเห็นจริงตามความจริงของความบ่รู้ของอวิชชา และเอิ้นว่าวิสาขะ ก็อันอย่างหนึ่งนะ เนี่ย วันที่พระพุทธเจ้าได้นำความจริงของทุกคนที่หลงเข้าไปในความคิด เรื่องสังขารหรือความคิดนั่นแหละ วิ แปลว่าวิปัสสนา แปลว่ารู้แจ้งเห็นจริงตามความจริง สาก็มาจากคำว่าสังขาร รู้เท่าทันความคิดปรุงแต่งทั้งหลาย ที่ทำให้สัตว์เวียนว่ายตายเกิด นั่นแหละ ปุณณะก็หมายถึงว่าบุญ ผู้มีบุญมาเกิด มาแก้ความคิด มาแก้ความเห็น ให้แก่หมู่สัตว์ทั้งหลายได้ออกจากทุกข์ ปีนี้เฮาก็เฮ็ดเหมือนเดิมนั่นแหละ แต่ว่าเฮาก็เฮ็ดในนามของวันจุติจิตนะ ของพระโพธิสัตว์เจ้า เทพสันดุสิต ตรวจสอบอายุมนุษย์ ตรวจสอบความเป็นกลางและความเหมาะสม ตรวจสอบพุทธมารดา พุทธบิดา ตรวจสอบคู่บารมี ตรวจสอบคู่บารมีเนี่ยหมายถึงว่าบำเพ็ญมาร่วมกันเด้ พระราหุลก็แม่นบารมีทั้งเป็นลูก พระโมคคัลลา พระสารีบุตร ไล่ไปเรื่อยๆ นั่นแหละ เห็นการอันสมควรแล้ว นั่นแหละ เพิ่นจั่งเคลื่อนที่ จุติแปลว่าเคลื่อนที่ จากสันดุสิตลงมาสู่คันธโพธร ท้อง มาปฏิสนธิอยู่ในซองหัวใจ ธรรมดาแล้วก็ 1 เดือนกับ 15 วัน กราปะเกิดขึ้น หมายถึงหัวหนึ่ง แขนสอง ขาสอง ซองหัวใจได้เกิดขึ้น 1 เดือน 15 วัน จั่งสิเป็นสัตว์ได้ นอกนั้นก็เป็นเปสิ หมายถึงก้อน ยังเป็นก้อนเนื้ออยู่ ก้อนเนื้อ ที่อยู่ในครรภ์แม่นั่นน่ะ ธาตุบิดาและธาตุมารดาผสมกันไว้แล้ว จนว่าหัวใจนั้นสมบูรณ์ เป็นก้อนเนื้อที่สมบูรณ์ เป็นซองหัวใจได้ จั่งเคลื่อนที่จากสันดุสิตลงมาสู่คัณฑโกธร สู่ครรภ์พระมารดา เข้าสู่ซองหัวใจ แล้วก็เริ่มนับในการเกิดละบาดนี้ มีชีวิตแล้ว ก้อนเนื้อนั้นมีชีวิตได้บาดนี้ จักว่าล่ะ นั่นแหละ มนุษย์ก็เป็นแบบนั้น เราของพุทธเจ้าเฮาก็พิเศษอยู่ เพิ่นบ่ได้อยู่ 9 เดือนคือหมู่ ถ้าสินับเริ่มจากตุจิตเลย ก็คือเป็น 11 เดือน เข้าใจบ่ล่ะ พวกเพิ่นก็บ่คือเฮาหรอกเนาะ แต่แข้วเพิ่นก็มี 40 เล่ม หูเพิ่นก็ยาว ระหว่างข้าง ถ้าใบหูส่วนนี้ ตรงกันกับคิ้ว จะมาสุดข้างแบบนี้ สุดข้างนี่ เพราะว่าเพิ่นฟังเอาแต่เฉพาะสิ่งดีๆ แข้วเพิ่นก็เรียงงาม เพราะว่าเพิ่นบ่ตะกะตะกามคือเฮา เพิ่นก็เลยแข้วก็เรียงงาม ซั่นแหละ ลิ้นเพิ่นก็สามารถเลียถึงคางได้ รอบใบหน้า รอบใบหน้าได้ สามารถปัดเป่านั่นนี่ได้ หูก็พัดวีได้ ดังว่าหูช้าง หูสัตว์ต่างๆ ที่มันสามารถพัดได้นั่นแหละ ในโคนหูเพิ่นก็มีขนพร้อมเด้ จักว่าล่ะ ขนนี่คือป้องกันบ่ให้แมงเข้า ซั่นแหละ มีหลายอย่างอยู่ดอกที่พวกเฮาบ่รู้ในพุทธลักษณะ และอนุพยัญชนะ 80 ก็บ่แม่นคนธรรมดา พอสิคือเฮาเนาะ ตีนเพิ่นก็เปิ่มๆ ดอก ตีนกับนิ้วมือก็เสมอกัน ตีนก็ ส่วนน่องก็ออกมายาวๆ แน่ ส่วนน่องก็ยาว แต่ว่าตีนเปิ่ม ใหญ่ๆ ดอก นิ้วตีนก็เสมอกัน นิ้วมือก็เสมอกันเด้ แต่มันก็ส่วยไปตามมันนั่นแหละ แต่เมื่อเฉพาะสี่นิ้ว นิ้วโป้งบ่ได้เสมอดอก นั่นแหละ ถ้าพูดถึงพุทธลักษณะมันก็ยากอยู่ เพราะว่าเพิ่นบำเพ็ญอิหยังมายิ่งยวดกว่าหมู่อยู่แล้ว ในมื้อ เฮาสิใช้คำว่า 15 ค่ำ 7 ก็มันก็ทับกัน ก็บ่ผิด เพราะเฮาในการทำบุญอันนี้ ก็เพื่ออุทิศให้แด่มารดาบิดา บัดนี้มันมาซ้อนกันกับวิสาขะ ก็เลยฉวยโอกาสสรรพสัตว์ทั้งหลายพร้อมเด้บัดนี้ แต่ว่าตะกี้มารดาบิดาเด้ บัดนี้ว่าตลอดทั้งสรรพสัตว์พร้อมนะ นั่นแหละ คือว่าสัตว์นรกที่มีอาจสิเป็นอายุเป็นกัป มหาเวจีนี่เป็นกัป อนันตริยกรรมนี่บ่ได้เด้อ พวกที่ทำกรรมอันเป็นอนันตริยกรรม ทำร้ายพุทธเจ้าเพียงแค่โลหิตบาท หรือพยายามฆ่าพุทธเจ้านะ มันฆ่าพุทธเจ้าฆ่าบ่ได้ดอก ฆ่าพระอรหันต์ ฆ่ามารดา ฆ่าแม่ ฆ่าบิดา ฆ่าพ่อ สังฆเภท ยุยงสงฆ์ให้แตกแยกกัน ห้าอย่างนี่เฮ็ดจั่งใดก็บ่ได้ แต่ว่าก็เซาฮ้อนอยู่ เปรียบเอาง่ายๆ ก็ยังเซาฮ้อนอยู่ แบบนั้นแหละ เพราะว่านรกเขาสิหยุดการทรมาน หยุดการงาน จั่งซั้น อุทิศจั่งใดก็บ่ได้นะ บ่ได้พวกนี้ แต่ว่านอกนั้นได้เบิด บาดนี้ ถึงว่าบาดนี้อันสุว่าเขาตกนรกอยู่กัปหนึ่ง มันมีอายุหนึ่งกัป มันเหมือนกับมื้อหนึ่งเด้ แต่คนเฮามันตายเท่าใดแล้ว พวกไปนิพพานก็ไปแล้วก็มีเนาะ ในญาติของเขาเองนั่นแหละ ญาติของเขาเองสิเคยทำกรรมนำกัน หรือเป็นพ่อเป็นแม่เป็นหยังก็แล้วแต่ ลุงป้าเอาพี่น้องพ่อแม่ ลูกหลานเหลนหล่อน ไปนำนิพพานก็มีบัดนี้นั่นแหล้ว พวกทำอนันตริยกรรมมันบ่แม่นธรรมดาเด้ ญาติสูญหายอาจจะเข้าไปนิพพานไปแล้วก็มี หมดโอกาส บางพวกก็อายุคือว่า 1,600 ปีเท่ากับ 1 วันเนี่ย เอา ส่ำกับพอแฮงแล้วเด้ 1 วันนรกของแต่ละเบาขึ้นมาเด้นี่ 1,600 ปี เฮ้ย ลองเบิ่งเลยวะ แต่มันพวก 100 ปีเท่าใดชาติ 16 บ่ ถ้าคนมีอายุ 100 ปีมัน 16 ชาติเหรอ หรือว่ามันเกิดตาย เกิดตายใน 16 ชาติเหรอ ซั่นแหล้ว จั่งว่าผู้ใดตกนรกก็บ่เห็นมาบอกเขาว่า บอกจั่งใดมัน เจ้าก็ตายไปแล้ว มันพันพ่อมืออยู่พวกนั้น แต่สิเทียบ คือพระพุทธเจ้าเฮาเพิ่นไปแสดงธรรมอยู่ดาวดึงส์เนาะ 3 นาที 36 วินาที 3 เดือนเด้ สิเบิ่งเอา นั่นคือ 3 นาที 36 วินาที ของสวรรค์ชั้นดาวดึงส์ คือ 3 เดือน อยู่เบิ่งดูนั่นน่ะ ของเขามันคราวเดียวหนึ่งเด้นั่น พวกเขาเด้ 3 เดือนแล้ว ผู้ตายก็ตายแล้วก็มีเนาะ ผู้เกิดก็เกิด ผู้ตายก็ตายเด้ จั่งซั้นแหละ ขนาด 3 เดือนนี่ก็ดี นั่นแหละ บ่ควรประมาท ตอนนี้เฮามีชีวิตอยู่แล้ว ครบด้วยธาตุทั้งสี่ ร่างกายมี สามารถที่จะหาของนั่นนี่มาได้ บุญทุกกิริยา วัตถุต่างๆ เอาให้เบิด สร้างไว้ ให้ทานปัจจัยทั้งสี่ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ เกิบ หมู่นี้ก็แม่น เครื่องอำนวยความสะดวก หมวก หมู่นี้ น้ำมูกน้ำมัน หมู่นี้ หรือเครื่องครัว เครื่องหยัง ได้ทั้งนั้น ผ้าอันเป็นบริวารผ้า หมู่นี้ เฮ็ดไป แต่ว่าขอให้ทำบุญตามกาล ให้ทานตามกำลังเด้อ อย่าไปบืนใส่เขา อย่าย้าน บุญที่มันสิเป็นบุญ บุญอันเกิดจากการให้ทาน คือทานแล้วไม่หวังผลแห่งทาน ไม่มีจิตผูกพันในผลแห่งทาน ไม่มุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็น หมายถึงทางโลก ใช่ปะล่ะ อยากได้สมบัติหลาย อยากได้ยศถาบรรดาศักดิ์ อยากมีชื่อเสียง อยากเป็นทหารตำรวจ อยากเป็นเจ้าฟ้ามหากษัตริย์ อยากเป็นนั่น อยากเป็นนี่ ทางโลก เข้าใจบ่ อย่าไปเฮ็ด เพิ่นเอิ้นว่าปรารถนาของต่ำ ต่ำตั๊ว มันเป็นหยังคือเอิ้นว่าต่ำ มันเป็นธาตุ พวกเจ้ามีรถ พวกเจ้ามีบ้าน พวกเจ้ามีสัตว์เลี้ยง พวกเจ้าคิดว่าพวกเจ้าเป็นเจ้าของมันบ่ บ่แม่นเด้ พวกเจ้าเป็นทาสมัน เข้าใจบ่ล่ะ พวกเจ้าต้องหาบำรุงเลี้ยงมันไว้ เหมือนกันกับร่างกายของเฮา เฮาเข้าใจคิดว่าเฮาเป็นเจ้านายมัน แม่นเด้ เป็นทาสมัน ฮ้อนก็ต้องหาแนวมาเฮ็ดให้มันเย็น แม่นบ่ หนาวก็ต้องหาแนวมาเฮ็ดให้มันอุ่นเด้ หิวก็หาให้มันกิน แล้วก็หาแต่แนวกินดีๆ ให้มันอีกเนาะ จั่งซั้นแล้ว มันบ่งามบ่ ก็หาเครื่องประดับประดา หาเสื้อผ้ามาใส่ หาสร้อย หาแหวนมาใส่ เจาะหู เจาะดัง เนาะ จั่งซั้นแล้ว เป็นทาสมันเด้ บ่ได้แม่นเจ้าของมันเด้อ ถ้าเป็นเจ้าของมันต้องบังคับได้ อย่าเจ็บ อย่าป่วย อย่าหิว อย่าร้อน อย่าหนาว อย่าแก่ และอย่าตาย แม่นบ่ อันนั้นแล้ว จึงเอิ้นว่าเฮาเป็นทาสมันเด้ ว่าถ้าเฮามีโอกาส อันใดที่เฮาพลาดไปแล้ว หรือเรียกว่าอาจจะตอบบุญแทนคุณของมารดาบิดา โดยสังคหวัตถุสงเคราะห์ โดยการให้อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย เครื่องอำนวยความสะดวกต่างๆ แต่มาบัดนี้เฮาสิมาเพิ่ม ตรงที่ว่าให้ปัญญา ให้ปัญญา ให้สุตตมยปัญญา อาศัยคำสั่งสอนพุทธเจ้า ที่เฮาท่องบนสาธยายภายในใจเฮาแล้วอุทิศออกไป ในสมัยขั้นกลางก่อนก็พุทธเจ้าเป็นประธาน แล้วเพิ่นก็ให้หมู่พระสงฆ์สาวก เรียกว่าทบทวนก็ได้ แต่ในซีรีส์เขาว่าเราจะสวดมนต์ไปพร้อมๆ กัน การสวดมนต์มีพลังมหาศาล เห็นบ่ล่ะ คือเขาแปลให้มันตรงกับสมัยปัจจุบัน ว่าคนเข้าใจว่าสวดมนต์ ก็บ่ผิดดอก มนต์ มนต์มาจากคำว่ามนะ แปลว่าใจ เครื่องกำกับใจ เอิ้นมนต์ บางเขียนเป็นภาษาไทย ม น มนต์ ต เต่า การันต์เนาะ มนตะ บ่แม่น ถ้าบาลี มนะซื่อๆ บาลีเนี่ย มนะแปลว่าหยัง ก็แปลว่าใจหั่นตั๊ว นั่นแหละ แต่ได้เฮาสาธยายคำสั่งสอนของพระพุทธเจ้า เรียกว่า คือจั่งพวกเฮา เวลาเฮาอุทิศ ตั้งใจหรือบ่ตั้ง ที่จริงผู้สวดบ่ได้ก็ตั้งใจนิ่งๆ ไว้ อาศัยผู้อื่นสวด แม่นบ่ ผู้สวดได้ก็พยายามสวดไปด้วยความตั้งใจ เต็มใจ คือจั่งว่าขอกระแสเสียงธรรมอันเป็นคำสั่งสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงดังก้องกังวานไปถึงแด่มารดาบิดาของข้าพเจ้าทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุดไม่มีประมาณทุกหมู่เหล่าบรรดามี นี่ เวลาเฮาอุทิศ เฮาสิอุทิศแบบนี้นะ บ่ต้องเจาะจงว่าญาติก็ได้ เพราะว่าญาติ ในความเป็นญาติมันมาเอง มันสิเฟือเกินไป มันสิเฮ็ดให้กังวล รู้จักเฟือบ่ มันสิประสาทเกินไปอะนะ อันนั้นก็บ่คัก อันนี้ก็บ่คัก คือเวลาเฮาสิอุทิศบุญ ไล่ชื่อมาบักหลาย หลงลืม การวิตกไม่ต่อเนื่อง เฮ็ดให้สายบุญขาด เข้าใจบ่ล่ะ จิตบ่ตั้งมั่น บ่เป็นอารมณ์หนึ่ง เวลาอุทิศบุญ หลวงพ่อจึงพาอุทิศสั้นๆ ให้เป็นเอกัคคตาจิต เอกัคคตารมณ์ มีความคิดอันเป็นหนึ่ง อารมณ์เดียว แล้วพุ่งออกไป นั่นแหละ คือยังว่าเวลาผู้ใดทรงฌานเป็น สามารถอุทิศได้ตลอด เอาอาการปีติหน่วงๆ มาเนี่ย สมมุติว่ามันเป็นฌานสอง มันหน่วงๆ บนหน้าผากบนหัวก็ตาม ยับถอยลงมาเป็นฌานหนึ่ง วิตกหมายถึงคิดนึกถึงทาน ถึงบุญกุศลที่เคยเฮ็ดไว้ ขอประทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วตั้งแต่อดีตจนถึงปัจจุบันขณะนี้ จงถึงแด่ ให้ว่าล่ะ ถือมันจากฌานสองถอยลงมาฌานหนึ่ง มันก็เป็นเหมือนเดิม เป็นฌานคือเก่า นั่นแหละ จั่งซั้น แล้วฌานที่สองมันบ่มีคำบริกรรมเด้ มันบ่ได้มีวิตกวิจารเด้ มีแต่ปีติเลย แม่นบ่ล่ะ เฮาก็เลยต้องถอยออกมา จั่งซั้น ในปีนี้เฮากะเหมือนเดิม เฮากะสร้างอุเทสิกะเจดีย์ หมายถึงสร้างพระพุทธรูปนั่นแหละ แต่ว่าเฮาใช้ศัพท์นี้ เฮาสร้างพระพุทธรูปที่แกะออกแล้วนั่นแหละ อยู่ทางหน้าพระใหญ่องค์นั่นแหละ ทุกคนก็สิเห็นแล้วล่ะ คือทุกคนร่วมกัน ถ้าสิสร้างโดยลำพังผู้เดียว ผู้บ่มีกำลังมันก็สร้างบ่ได้ เห็นบ่ล่ะ เริ่มแต่บาทหนึ่งขึ้นไป บาทหนึ่งขึ้นไปก็ได้เต็มองค์เด้ ขอพวกเฮาจะไปหวังผลในทานว่าอยากเป็นเศรษฐี อยากเป็นคนมียศถาบรรดาศักดิ์เด้ บาทหนึ่งก็สร้างเต็มองค์คือเก่า ในการเป็นโอกาสหนึ่งในการชำระอานิสงส์ให้เบิดเลยเด้ สาตัดสี่ศอก คำว่าชำระอานิสงส์ก็คือจั่งเฮามานอนในวัดนั่นแหละ บางทีเฮาก็ใช้ห้องน้ำห้องในเพิ่นไป ก็นอนอยู่ซื่อๆ มันก็พอแฮงแล้วล่ะ แต่ของบ่ได้มาเฮ็ดก็มี แม่นบ่ล่ะ กินข้าวก็มี ซุมื้อนี้หังมีการชาร์จหม้อแบต ชาร์จโทรศัพท์บ่ เนาะ หลายอย่าง จั่งซั้นล่ะ บ่ว่าแต่ว่าสิไปลักอันนั้นก็หลอกให้แหละ เอาไปโดยตั้งใจก็มี บ่ตั้งใจก็มีเนาะ ของเขาหลอกให้แหละไป เฮาเข้าใจว่าบ่เป็นบาป บ่เป็นหยังดอก กระเบื้องแตกอันหนึ่งก็ผิด ถ้าเพิ่นบ่อนุญาตนะ จั่งซั้น ผลหมากรากไม้ที่มีอยู่ใน แต่เพิ่นบ่อนุญาตก็ผิดนั่นนะ แต่ว่าผลไม้ของเฮาอยู่ในนี่ อนุญาตตลอดกาล อนุญาตตลอด เป็นสัจจาธิษฐาน ที่เฮาตั้งเอาไว้แล้วว่า เฮาเฮ็ดเป็นทานแด่หมู่สรรพสัตว์ นกหนูปูปีก เพี้ยหนอน กินได้เบิด คนกินได้เบิด บ่ต้องขอ เอิ้นว่าตั้งสัจจาธิษฐาน อันเป็นทานที่หาประมาณบ่ได้อยู่แล้ว ต้นไม้เป็นหัวใจของโลก บุญอันหาประมาณบ่ได้คือการปลูกต้นไม้เด้ อันนั้นซุ่มเย็นตลอด บ่อดบ่อยากดอก เฮ็ดไปเถอะ มื้อนี้ หลายอย่างอยู่ดอกสิพาเฮ็ด ถนนหนทางก็สร้าง กุฏิและวิหารต่างๆ ก็สร้าง บวชพระคนก็สร้าง ก็บวชตุสะเจดีย์ อันสร้างตุสะเจดีย์ อันเป็นตัวแทนของพุทธเจ้าก็สร้าง หลายอย่างครบเบิดเด้ ครบเบิดอยู่นี่แหละ น้ำ มื้อนี้เฮาก็เจาะไว้คนได้ดื่มกินอาบ แล้วก็น้ำ แม้กระทั่งน้ำที่โรงน้ำอยู่ดอนไร่นั่นน่ะ พวกดอนไร่ก็สามารถเอาไป หรือไผก็ตาม ถ้าบ่นั่นก็ไป สามารถไปกินได้เลย หมายถึงเอาถังไปใส่เอา รองรับเอาได้เลยนะ บ่ให้ซื้อ เพราะว่ามันเป็นของทุกๆ คน ทุกๆ คนเริ่มแต่บาทหนึ่งฮอด 10 ล้านพุ้น เริ่มแต่บาทหนึ่งฮอด 10 ล้าน เฮาเป็นเฮ็ดเป็นของสาธารณะอยู่แล้วนะ เฮาได้มา เฮาก็ได้มาโดยสาธารณะแหม มันสิมาเป็นของตนจักอันบ่มีเด้ จั่งซั้นแหละ ถนนหนทางเฮาก็เฮ็ด ปลูกต้นไม้เฮาก็เฮ็ด ซื้อดิน อันเป็นธรณีแห่งสงฆ์ หรือว่าวิหารทาน เป็นของทานอันสูงสุดคือวิหารทาน หมายถึงซื้อที่ดินนั่นแหละ บ่แม่นแค่กุฏิวิหารอย่างเดียวเด้ คำว่าวิหาร อันละทาน ถ้าบ่มีขี้ดินสิเอาสร้างใส่ไสซั่น แม่นบ่ล่ะ มันก็สร้างใส่ดินตั๊ว อิหยังก็เลย นั่นแหละ ถึงว่า เป็นหยังเฮาคือสร้างพระพุทธรูปทรงจักรพรรดิ จักรพรรดิมันสิมีอำนาจเหนือหมู่อยู่แล้ว เพราะสิ่งที่ใหญ่สูงสุดโดยโลก โดยสมมุติแห่งโลกก็คือจักรพรรดิ แม่นบ่ล่ะ พวกเฮาบ่จักที่มาของจักรพรรดิดอก พระเจ้าจักรพรรดิปกครองโลกสี่โลก ชมพูทวีปโลกนี่คือมนุษย์เฮาเดี๋ยวนี้ อมรโกยานทวีปโลก อุตตรกุรุทวีปโลก ปุพเพวิหะทวีปโลก นี่คือโลกทั้งสี่ เฮาเอิ้นแต่มนุษย์ต่างดาวมั่ง เอเลี่ยนมั่ง นักวิทยาศาสตร์มันแต่งหนังแต่งนิยายไปตามภาษามันดอก มันบ่อาจสามารถสิเดินทางไปถึงได้ดอก ตายก่อน จักว่าล่ะ บ่ถึง เฮ็ดจั่งใดก็บ่ถึง แต่เขาสามารถเดินทางมาหาเฮาได้อีกโลกหนึ่งนั่น มี 18 ชั่วโมงกับ 16 ชั่วโมง ขนาดเขาเร็วเกือบเท่าระดับจิต มันก็ยังใช้เวลาขนาดนั้น เกือบเท่าระดับจิตเด้ คือว่านั่นแหละ ตามธรรมดาจิตเป็นผู้สั่งสมมีสัญญา ถ้ามีสัญญาไว้แล้ว ปุ๊บปุ๊บ ถึงได้เลย แต่ว่าถ้าไม่มีสัญญานี่ มีแต่คาดคะเนเอา มันเลยนาน โอ้ นอกเรื่องเลย นอกลู่นอกทางเลยแนวนี้เนาะ เป็นความรู้เก่า บ่แม่นความรู้ใหม่เด้ ภาษาส่ำนี้ เป็นความรู้เก่า เขาก็มีรูปร่างหน้าตาคือเฮาแหละ แต่ว่ามันงามกว่ากันซื่อๆ โลกหนึ่งมีรูปร่างหน้าตาผิวพรรณคล้ายกับน้ำผึ้ง อีกหนึ่งมีรูปร่างหน้าตาเป็นสีชมพู หากบ่แม่นชมพูเข้มๆเด้ ชมพูอ่อนๆ พอดีงามนะ อีกหนึ่งรูปร่างว่าสีเขียว แต่ว่าบ่แม่นเขียวปื้อๆเด้ บ่แม่นเขียวแบบใบไม้เด้ เขียวใสๆ จางๆ ลักษณะสีแทนใสที่จริงมันนั่นน่ะ เหมือนเฮาดำแดง แต่ว่ามันเป็นใสๆ เป็นสีแทนใสเด้ ได้มาพอแฮงเด้ พวกนั้นก็เลยเนาะ เลยเว้าไว้ เว้าแม่งโลด ผู้ใดก็เคยเป็นเบิด แต่ว่ามันบ่มีแนวระลึกถึงซื่อๆเนาะ นี่พูดถึงว่าในจักรวาลหนึ่งๆ มีอยู่สี่โลก แล้วพระมหาจักรพรรดินี่ปกครองโลกสี่โลก บางองค์ก็ได้ปกครองสวรรค์พร้อมครึ่งหนึ่งเด้ จั่งซั้นแหละ อายุก็ยืนพวกนั้น สมบัติจักรพรรดิ เฮาสร้างพระพุทธจักรพรรดินี่ แปลว่าเฮาสิให้ผู้ที่เป็นมารดาบิดาของเฮาเอง ได้รับอานิสงส์ของการจักรพรรดิ สิเป็นผู้มีอำนาจปกป้องตนเองได้ เข้าใจบ่ล่ะ ถึงอำนาจปกป้องตนเองได้ เลยสร้างพุทธจักรพรรดิ ในเรื่องราวจักรพรรดิก็มีมาแล้ว แต่ในพุทธกาลก็มีอยู่แล้ว เรียกว่าพญาชมพูปทีเป เริ่มต้นใหม่ๆเด้ แต่ว่าเป็นหยังคือบ่มีบทบาทหลาย เพราะพุทธเจ้าปราบก่อน เข้าใจบ่ล่ะ พุทธเจ้าแปลงเป็นจักรพรรดิที่ใหญ่กว่า เหนือกว่า มีอำนาจกว่า มีฤทธิ์เดชมากกว่า เข้าใจบ่ล่ะ นั่นแหละ เลยเฮ็ดเป็นทรงพุทธจักรพรรดิของเจ้าพญาชมพูปทีเป สุดท้ายแล้วพญาชมพูก็ต้องอ่อนน้อมกับพุทธเจ้า สุดท้ายก็บวช แล้วก็บรรลุอรหันต์ไป แล้วก็แล้วไปเลย นี่บ่แม่นว่ามันบ่มี มันมีอยู่ในพระสูตรต่างๆ ก็ไปหาเอา จั่งซั้น ก็เลยสร้างพุทธจักรพรรดิ เพื่อให้เกิดเป็นอำนาจในการปกป้องตนเอง เฮาสร้างเพื่อสิอุทิศไปให้แด่มารดาบิดาเฮาเอง เข้าใจบ่ล่ะ อันหนึ่ง นี่คือ ทั้งเป็นการชำระหนี้สงฆ์ ทั้งเป็นการสร้างอะไรที่เรียกว่าเป็นกล บอกว่าเป็นกลก็ได้ เป็นกลอุบายในการเฮ็ดให้มารดาบิดาเฮา แม่นเพิ่นสิไปเกิดเป็นหยังก็แล้วแต่ เพิ่นก็สิมีสิ่งที่รักษาเพิ่นเอง เพิ่นมีอำนาจในโต โดยเพิ่นก็บ่รู้ว่าเพิ่นมีในโต จักบ่ล่ะ ไป ณ ทิศทางใดก็บ่อาจสามารถที่มีผู้ใดทำอันตรายถึงแก่ชีวิตได้นะ เนี่ยหนึ่ง อันนี้จึงสร้างจักรพรรดิ จั่งซั้น ต่อมาก็ ตอนนี้เฮาก็สิมีการสวดมนต์ สาธยายคำสอนพระเจ้า สัจจายะ แปลว่าสาธยายคำสอนพระเจ้า หรือทบทวน เพื่อให้เกิดความทรงจำท่องบน คล่องปากและขึ้นใจ แล้วก็ถ้าผู้ใดมีเอาใจใส่จริงๆ ก็รู้ความหมายเป็นอย่างดี เข้าใจบ่ล่ะ รู้แจ้งแตกฉานในความหมายเป็นอย่างดี รู้ แล้วก็บทต่างๆ ที่เฮาสิสวดนี่ ในมื้อนั้นก็คือธรรมจักร เข้าใจบ่ล่ะ เฮาบ่สวดเต็มดอก เฮาสวดแค่ว่านิโรธธัมมันติซื่อๆ เฮาบ่ไล่ไป ภุมมานัง เทวานัง สัทธัง สุตวา จาตุมหาราชิกา เทวา สัทธมนุสสาเวสุง บ่ไล่ไป เฮาเอาแค่ว่านิโรธธัมมันติ คือจบ อันนั้นเขาเจ้าแต่งต่อก็บ่ผิด อันภุมมานัง เทวานัง สัทธัง สุตวานั่น เขาเจ้าแต่งต่อเด้ ตอนพระพุทธเจ้าสวด ตอนพระพุทธเจ้าแสดงธรรมนั่น บ่ได้มีภุมมานัง เทวานังเด้ จักบ่ล่ะ แต่ว่าพวกเทวดาหรือว่าพวกเขาเจ้ามาบอกอานิสงส์ที่พระพุทธเจ้าแสดงธรรม เห็นบ่ล่ะ ในแสดงธรรมจักรกัปปวัตตนสูตรครั้งแรกที่พระองค์แสดง หมู่เทพเทวดาทั้งหลายบรรลุอรหันต์ถึง 18 โกฏิ มาจากไสล่ะ พวกนี้คือบรรลุได้ มาจากที่เคยเฮ็ดไว้ คือพวกเฮาเฮ็ดอยู่เดี๋ยวนี้น่ะ บางองค์ก็ไปบ่ถึงนิพพาน ค้างอยู่พรหมโลก ค้างอยู่เทวดามั่ง ซึ่งพระองค์พาเฮ็ดนั่นแหละ พระพุทธเจ้าพานำเด้ แต่สมัยเสวยชาติเป็นพระโพธิสัตว์ ตกค้างอยู่แต่ละจุดแต่ละจุด แล้วก็พอแต่เพิ่นแสดงธรรมก็ปั๊วขึ้นเลย เป็นอรหันต์ไปเลย บรรลุอนาคามีนับประมาณไม่ได้ บรรลุสกิทาคามีนับประมาณไม่ได้ โสดาบันนับประมาณไม่ได้ จั่งซั้นแหละ ทุกคนต้องมีทุนนะ ทุกคนต้องสร้างเอาไว้ถ้าตอนเป็นมนุษย์นี่แหละ บัดนี้พูดถึงความสำคัญในมื้อนั้น เฮาก็สร้างพระพุทธจักรพรรดิ ทั้งเป็นการชำระอานิสงส์ ทั้งเป็นการ เป็นกลอุบาย มายาศาสตร์ เรียกว่ากลอุบาย ในการสร้าง ในการอุทิศทรงนี้ จักรพรรดินี้ เพื่อปกป้องคุ้มครองมารดาบิดาของเรา แล้วก็เฮาก็อุทิศ หมายถึงตั้งใจในการนำคำสอนนี้เข้าสู่หัวใจของมารดาบิดาผู้ล่วงลับไปแล้ว ได้ภายในเจ็ดชาติ เข้าใจคำว่าเจ็ดชาติว่า นับจากชาตินี้ไป หนึ่ง สอง สาม สี่ ห้า หก เจ็ด ขึ้นหลัง ขึ้นมาเบิด เว้นไว้แต่อนันตริยกรรมบ่ได้ อันนี้ เว้นไว้อันนี้ เฮาก็บ่รู้ดอก เฮามีหน้าที่ส่งโลด อุทิศโลด แม่นบ่ จะไปบอกละเอียดละอ่อน พ่อผู้ข้าไปเลย แม่ผู้ข้าไปเรื่องใด บ่บอกเลย หลายคักปาน แม่นบ่ซั่น แต่ว่าแม่ผู้ข้าไปเลย แม่ชาติใด เนาะ มันนับชาติก็บ่ได้แล้วเด้ เดี๋ยวนี้ ก็เลยว่า เฮามีหน้าที่เฮ็ดแล้วก็สละออก จาคะออก อย่าไปยึดติดอิหยังกับมันเถอะ นั่นแหละ พอเข้าใจแล้วมั้ง ก็สินำนะโมสามจบแล้ว ก็สิเอวัมเมสุตังขึ้นเลยนะ บทที่สองก็เอวัมเม บทที่สามเอวัมเม แล้วก็จั่งมาปฏิจจสมุปบาทนั่นล่ะ อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณปัจจยานามัง แล้วก็ให้พร จบแล้วก็หนีไผหนีมัน จะมาอยู่นำกันหลายๆ เนาะ หากินข้าวกินน้ำก่อนดอกว่า ถ้าไผบ่กินก็กินก๋วยเตี๋ยวเอา ถ้าบ่กินข้าว ตัดสินใจสิกินหยัง มันบ่หิวเด้ มื้อนั้นรู้สึกว่ามันกินหยังบ่ได้เลยเด้ บ่กินอีหลี มันอิ่มไปเลย บอกวิธีการให้ เพราะว่าเฮาบ่มีพิธี บอกวิธีทำ วิธีการเฉยๆ บ่มีพิธีเด้ บ่มีถวายดอกไม้ บ่มีพรหมาจาโลกาอยู่หั่น บ่หาแต่เอิ้นเขามาเบิดนี่แหละ บ่หาแต่เอิ้นเขาดอก อย่างชุมนุมเทวดงเทวดา อย่างมาบ่มาก็ซ่างแม่งเป็นหยังเนาะ เฮาบ่ง้อไผอยู่แล้ว บ่เห็นว่าสิบ่มาแน่นกันพุ้น ตกขอบจักรวาลพุ้น นั่นแหละ ในวันจุติกิจ เพราะว่าพุทธเจ้าเฮาเพิ่นบำเพ็ญบารมีพิเศษเด้ สำหรับมารดาเต็มที่ของเพิ่นเอง เพราะว่าคุณของมารดาหาประมาณบ่ได้ คุณของบิดาก็มี ก็เหมือนกันนั่นแหละ แต่ว่ามันยากกว่าพ่ออีกเด้ อันแม่นี่เนาะ เพิ่นก็เลยให้ความเป็นพิเศษ ให้ความเป็นพิเศษ ในการเพิ่นตั้งใจอธิฐานบารมีในสัจจาธิฐาน มาตาปิตุอุปัฏฐานัง หมายถึงเพิ่นอธิษฐาน เพิ่นบำเพ็ญบารมีจุดนี้เพื่อมารดานี่ของเพิ่นเอง หรือไผก็แล้วแต่ เป็นผู้มีคุณ วันนั้นท้องคันทัพนี่ หมายถึงครรภ์ท้องของผู้ที่เป็นแม่พระพุทธเจ้า มันบ่เป็นธรรมดาเด้ เพิ่นถือศีลส่ำกันกับเณรพุ้นเด้ กว่าสิได้ถือศีล 10 ส่ำกันกับเณร จั่งลาศีลเลิกออกไปแล้ว อธิษฐานออกไปแล้ว จั่งนอนกับผัวจั่งได้ มันบริสุทธิ์ขนาดนั้นเด้ จั่งสามารถเข้าไปอยู่ได้ แล้วก็การที่บำเพ็ญมาเป็นพุทธมารดา พุทธบิดานี่ เป็นของยากอีกคือกัน จั่งซั้นแหละ เพิ่นก็เลยเห็นคุณนั้นนำ เพราะสิเป็นที่จุติ ที่ปฏิสนธิของคนที่เป็นดวงตาของโลก หรือดวงตาของโลก ดวงตาของจักรวาล คือพระโพธิสัตว์นั่นแหละออกมา มาจุติ เคลื่อนที่จากสันดุสิตมาสู่ท้องแม่ ซึ่งว่าสิใหญ่อีก 10 เดือน ถ้าสิเว้าโดยอยู่ในท้องคือ 10 เดือน ถ้าสิเว้าโดยจุติคือ 11 เดือน เข้าใจบ่ล่ะ จากสันดุสิตมานั่นน่ะ นับหนึ่งก็คือนับตอน เคลื่อนที่จากดุสิตเข้าสู่คันทัพ แล้วกันบัดนี้นับหนึ่ง แล้วเป็น 11 เดือนเด้ เพิ่นเริ่มจากคุณมาปฏิสนธิเป็น 11 เดือน แต่ว่าโลกเฮาเห็นนี่ ท้อง 10 เดือน เห็นบ่ ถ้าคนทั่วไปก็ 9 เนาะ จั่งแหละ ผู้ใดจะฮู้วิธีการเกิด ศึกษาพระอภิธรรมเอาตั๊วเนาะ ในพระปุคคลบัญญัตินั่นแหละนะ มันมีหนังสือเล่มหนึ่งอยู่ แต่ว่าก็บ่ละเอียดคักปานใด ว่าธรรมนี่เพิ่นแสดงโดยละเอียด เพิ่นแสดงอยู่สวรรค์ชั้นดาวดึงส์ บ่ได้แสดงอยู่โลกมนุษย์ ใครแน่ที่พระสารีบุตรได้ถามไว้แน่นะ พระสารีบุตรถามแน่ พระอานนท์ถามแน่ ก็เลยได้แสดงพอเป็นสังเขปซื่อๆ เด้ ถ้าสิว่าแตกฉานโดยละเอียดบ่แตกฉานดอก เพราะว่ามันบ่แม่นสาวกวิสัย มันเป็นของพุทธวิสัย พระพุทธเจ้าผู้เดียวเท่านั้น หรือบุคคลผู้เป็นดุจดังเราตถาคต คือพระโพธิสัตว์ ผู้สิไปเป็นพุทธเจ้าต่อไป จั่งซั้น จั่งสิแตกฉาน ตอนนี้มาบอกกับพวกเฮาบ่เข้าใจเด้นี่ แม่นบ่ล่ะ บ่เข้าใจดอก เจ้าหยังว่าเข้าใจ แต่พระพุทธเจ้าเกิดอยู่เมืองใดก็บ่รู้อยู่ พ่อแม่ชื่อว่าจั่งใด ปู่ย่าตายายลุงป้าอาอาวชื่อว่าจั่งใด ในตระกูลนั้นชื่อว่าจั่งใดเนาะ ก่อนที่เกิดกรุงกบิลพัสดุ์ พระพุทธเจ้าเกิดมาเป็นหยังก่อน พุ้นน่ะ ยังบ่รู้อยู่ จั่งซั้นแหละ มันมีที่มาเบิด ทุกอย่างมีพยานหลักฐานเบิดเด้ มันเลยฮอดวิทยาศาสตร์เด้ อันพุทธศาสตร์ นั่นแหละ หลายคนก็เข้าใจว่าชาติสุดท้ายของเพิ่นเป็นพระเวสสันดรแม่นบ่ มันบ่แม่นจักเม็ด ในก่อนเกิดเป็นมนุษย์ ชาติสุดท้ายตอนเป็นมนุษย์ของเพิ่นน่ะคือเป็นกบิลฤๅษี เป็นหยังคือชื่อว่ากบิลฤๅษี อย่าเว้ากันพวกห่านี่ อย่าเว้ากัน อย่าเว้ากัน จั่งมาฝ่ามือใส่เด้นี่ กบิลฤๅษี ที่เพิ่นมาสวดเมตตามาใหญ่ไว้นั่นแหละ ในเขตป่า 16 กิโลของเพิ่นนั่นน่ะ อาณาเขต 1 โยชน์ 16 กิโล เพิ่นท่องบนสาธยายเมตตาใหญ่นั่นแหละ ผู้ใดเคยสวดก็พอสิรู้จักเมตตาใหญ่อยู่ สัตว์ทั้งหลายว่าตะแล่นเข้ามาในเขตนั้น เป็นมิตรกันเลย งูกับพังพอนกัดกัน ควักคาก ควักคาก กัดมา มาเข้าเขตปุ๊บ เซากัดกันเด้ เป็นมิตรกันเลย นี่แหละ เป็นเขตการตั้งกรุงกบิลพัสดุ์ มันก็มีเรื่องราวมานั่นแหละ พี่น้องเอากันมา ในอ้ายเอาน้อง อ้ายเอาน้อง มาเจ็ดโกด แต่ผู้หนึ่งเลยมาเป็นโรคบ่ดี โรคขี้ทูดละ ก็เลยมาเอาอีกผู้หนึ่งเลยเป็นเมืองเทวทหะ บอกโดยสังเขป สั้นๆ ไปศึกษาเอาเอง นั่นแหล้ว พวกเจ้าขมุกขมุม ค้นคว้าคลุกคลีในพระไตรปิฎกขนาดใด ซ้ำผู้ใดผู้หนึ่ง ซ้ำสิมาแย่งมาขัดง้างนี่ พระไตรปิฎกสามฉบับ เฮาคลุกคลีอยู่ในหั้นเลยเด้ บ่แม่นแค่นั้นเด้ บ่เอาแต่ว่า บางอย่างเขาเจ้าก็เสริมหลายโพดเด้ เวลาบรรยายฉัพพัณณรังสี บาง โอ้ย มันก็เวอร์เกินไปก็มีนะ โอ้ย น่ะ เฉพาะเขาเจ้าตัดออก แม่นบ่ล่ะ ตัดออกก็พองาม จักเว้าไปหยังดอกว่าหลักการมันเนาะ เพราะส่ำนั้นแหละ ไผก็เลย บ่พอสิได้อ่านอิหยังออก บ่แม่นของอ่านง่ายอีกต่างหากเด้ แม่นมันเป็นเล่มอยู่แล้ว เอาแม้ ผู้ใดว่าอ่านง่ายก็ดี อุอะอะอยู่หั่น จักสิอ่านอันใดก่อน จักแม่นบ่แม่น จักถืกบ่ถืกเนาะ นั่นแหละ ลัดเอาโลด ง่ายๆ ลมหายใจโลด ไผก็เลย ง่ายดีเนาะ สร้างพระพุทธรูป เป็นอุเทสิกเจดีย์ เป็นเครื่องระลึกนึกถึงธรรมเจดีย์ เป็นสัญลักษณ์แห่งพระธรรมของพระพุทธเจ้า บ่ได้สร้างเพื่อขลัง บ่ได้สร้างเพื่อศักดิ์สิทธิ์ สร้างเพราะว่าเฮาเห็นคุณของเพิ่น เป็น ถ้าบ่มีพระพุทธเจ้า ทุกคนบ่มีคำว่าตื่นรู้และเบิกบาน คนสิบ่มีทางออกจากสังสารวัฏ คนสิบ่มีวิธีออก ทางออกจากความคิดที่พาเกิดพาตายเลยเด้นี่ บ่ออกได้แน่นอนเลย พระพุทธเจ้าจึงเป็นดวงตาของโลกของจักรวาล เพื่อสินำแนวทาง นำความจริง แสงสว่าง เพื่อสิสัตว์ทั้งหลายเดินตาม ให้เป็นผู้มองเห็นทาง คนที่มีธุลีในดวงตาหน่อยก็สามารถพ้นได้ง่ายๆ ปานกลางก็สามารถบำเพ็ญเพียรในระดับหนึ่งก็สามารถพ้นได้ นัยยะจั่งซี้ บำเพ็ญแบบ ต็มที่ ก็สามารถพ้นได้นั่นแหละ เพิ่นนำแสงสว่าง ถ้าสิเปรียบเทียบมันถือคบเพลิงตะเกียงโคมไฟมาให้เฮา แต่เฮาสิถือเอาเอง เพื่อจะส่องทางให้ตัวเองเดินถึงจุดหมายหรือไม่ นี่ต่างหาก เพราะว่าเพิ่นบ่ได้เฮ็ดให้ได้ เพิ่นเป็นแต่เพียงผู้บอกทาง เป็นดุจดังแสงสว่าง ส่องทางให้เฮาเดินตาม เพิ่นบ่ได้แม่นสิ่งศักดิ์สิทธิ์ เพิ่นบ่ได้ดลบันดาลเด้อ พุทธเจ้าอุบัติขึ้นมา เกิดขึ้นมานี่บ่ได้เฮ็ดให้ผู้ใดรวยเด้ เพราะสิ่งทั้งหลายเหล่านั้นเพิ่นถิ่มมาก่อน แม่นบ่ล่ะ ความเป็นพระเจ้าฟ้ามหากษัตริย์จักรพรรดิถิ่ม ทิ้งเลย ดุจดังก้อนเขละ มันจักเขละบ่เดี๋ยวนี้ มันจักขี้กระเทอะบ่ เพิ่นบ่ได้มาเพื่อสิเป็นดลบันดาลให้คนได้ยศถาบรรดาศักดิ์ ให้เป็นเจ้า ให้เป็นนาย แม่นบ่ล่ะ บ่ว่าให้ผู้ใดมาเป็นเศรษฐี บ่ได้มาแก้ปัญหาความจนและความรวยให้ไผเด้ เพิ่นมาแก้ปัญหาให้พ้นออกจากการเวียนว่ายตายเกิดเลยเด้ นั่นแหละ บ่ได้ว่าสิมาดลบันดาลเป่าโรคให้ผู้ใดเซาเด้ แม่นบ่ล่ะ บ่ได้ โอ้ย ปวดหัวตัวนี้ ปูด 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 เซา บ่แม่นเด้ นั่นแหละ แก้พฤติจิต แก้ความคิด จักบ่ล่ะ ตัวนี้ต่างหาก แต่กะการแก้นี่เพิ่นแค่บอกทาง เพิ่นให้นัยยะเนาะ ตถาตโร ตถาคโตเด้ เราตถาคตเป็นแต่เพียงผู้บอกทางเท่านั้น ส่วนการเดินทางนั้น พวกเธอทั้งหลายจงลงมือลงเอง เดินเองเด้ มันก็บอกไว้แล้วนะ ในโลกนี้สิบ่ทุกข์บ่มีเลยเด้อ มีแต่ทุกข์นั่นแหละ เกิดเป็นคำซื่อ ขึ้นชื่อว่าเกิด ก็ขึ้นชื่อว่าทุกข์ทันที จั่งซั้น หม่องเดียวที่บ่ทุกข์ก็คือสิ้นตัณหา บ่มีความอยากได้หยังอีกแล้ว เขาเจ้าเอิ้นว่านิพพานมั่ง เขาเอิ้นว่าสุญญตามั่ง เขาเจ้าเอิ้นว่าอนัตตามั่ง เขาเจ้าเอิ้นว่าว่างมั่ง เขาเจ้าเอิ้นว่าดับเย็นมั่ง ชื่อของนิพพานก็เลย ชื่อคือของหม่องสิบ่เกิดอีกนะ เป็นชื่อก็เป็นชื่อโดยสมมุติเด้ ผู้เข้าถึงตรงนั้นแล้ว มันบ่มีแนวเว้าเด้ ก็เลยต้องเอาสมมุติมาเว้า ว่าให้ทุกคนมื้อนั้น เฮายังมีโอกาส บ้านนอกเฮาเนาะ คนอีสาน แต่คนภาคกลางเอิ้นว่าทำบุญ 100 วันมั่ง ทำบุญครบรอบนั่นนี่มั่งเนาะ ครบรอบวันตาย 10 ปีมั่ง 20 ปีมั่ง 100 วันมั่ง คนอีสานเอิ้นว่าเฮ็ดบุญแจกข้าว พวกเฮาพากันเฮ็ดมา มันผิดเบิดเด้ มันบ่เป็นตามความเป็นจริง มันเป็นแค่ความเชื่อ เฮ็ดบุญแจกข้าว ฆ่างัวฆ่าควาย จ้างหนังและหมอลำ แม่นบ่ล่ะ มันเป็นบุญหม่องใด มันบ่เป็นเด้ มันไม่ได้ต่างกับการบูชายัญ โดยการฆ่าสัตว์บูชายัญ มันเป็นไปได้จั่งใด ฆ่าผู้อื่นเพื่อให้เจ้าของมีความสุข มันเป็นไปได้อยู่บ่ บ่เป็น มันมีแต่สิเป็นคู่อาฆาตกันติ เป็นปฏิฆะอาฆาต แต่ความเข้าใจของคนว่า โอ้ กูดีใจหลายเด้ ทั้งเมาทั้งเว้า เซไปเซมา กูได้เฮ็ดบุญหาพ่อหาแม่กูแล้ว ภูมิใจหลาย แต่ความจริงบ่ได้ได้จักเม็ด ฆ่างัวฆ่าควายฆ่าหมูเป็ดไก่ หอยแครงแมลงภู่ เหล้ายาปลาปิ้ง มหรสพครบงาน สนุกสนานกึ๊บ หลอกลวงไปเบิดเนาะ จั่งแล้ว ตอนนี้ก็แก้บ่ได้ เฮ็ดจั่งใด ผู้เฒ่าผู้แก่บ่เฮ็ดมาแต่ใด ว่า นั่นแหละ จึงบอกแต่ละคน จงกระชากตัวเองออกมาให้มันได้แหม ไม่ ไปเฮ็ดคือบ้านคือเมืองเขา ผิดบ้านผิดเมือง ซะผิด ก็บ่คิดเบิ่งดีๆ บ่ อันพวกที่เข้าใจว่าผิดบ้านผิดเมืองนั่นน่ะ เฮาบ่ได้ไปเผาเฮือนไผ เฮาบ่ได้ไปไล่ฆ่าไผ เฮาบ่ผิดบ้านผิดเมืองก็ดีเนาะ แค่บ่เฮ็ดนำซื่อๆ แหม หนีออกมาในมื้อนั้น มีการเลี้ยงผีเดือน 5 เดือน 6 เดือน 4 เดือน 5 เดือน 6 มีการเลี้ยงนั่นเลี้ยงนี่ เฮาบ่เฮ็ดนำซื่อๆ มันสิเป็นหยัง มันมีผู้ใดคอขาดอยู่บ่ ไฟไหม้บ้านบึ้มโลดบ่ เบิดบ้านเบิดเมืองนั่นน่ะ เนี่ย หาวิธีทางออกหนีไปหม่องใหม่ในมื้อนั้นก็แล้วตั๊ว นั่นแหละ แต่ที่สำคัญทุกคนต้องละความเห็นผิดต่างๆ ละความเชื่อต่างๆ ออกให้ได้ คำว่าละนี่ เฮาต้องใคร่ครวญและพิจารณาหาความจริงกับมันเนาะ ว่าผีหยัง เอิ้นผีปู่ตา ผีญาพ่อคำเหลือง คำดง คำแดง คำขาวก็ซ่าง หรือหยังก็แล้วแต่ที่พากันไปเลี้ยง ไปเฮ็ดนั่นเฮ็ดนี่ จั่งซั้นแหล้ว ว่าเขาสิมาปกป้องคุ้มครองให้อยู่ดีมีสุข ว่าเขาสิมาดลบันดาลให้เฮ็ดนาได้ข้าวหลาย แม่นบ่ ว่าเขาสิดลบันดาลเวลาไปค้าไปขาย สิขายได้ดีบ่ ว่าดลบันดาลให้สอบ ติดครูบ่ ติดทหาร ติดตำรวจบ่ นี่คือความเข้าใจผิดเบิด นั่นแหล้ว เรียนมาเฮ็ดหยัง ถ้ามันดลบันดาลได้แหม ขอเอาโลดแล้ว เพราะฉะนั้นก็ตัดสินไปขอเป็นนายก ให้ผีปู่ตานั่นน่ะดลบันดาลให้เนาะ มันต้องมีเหตุแหม ก็คิดเอาตั๊ว โอ้ย เรียนมาตั้งแต่ ป.1 2 3 จนจบปริญญาแล้ว คนใดที่ขยันอ่าน ขยันศึกษา หรือออกกำลังกาย ก็สอบทหารตำรวจก็ติด เท่านั้นเด้ล่ะ บ่ได้เกี่ยวกับปู่ตาเด้ บ่ได้เกี่ยวกับพระพรหมอีกเนาะ พวกปัญญาหยาบ ทั้งหยาบทั้งอ่อนนั่น เข้าใจว่าผู้นั้นผู้นี้ดลบันดาล แม่นบ่ล่ะ ถือว่าไสยศาสตร์เป็นเรื่องของคนปัญญาอ่อนสุดๆ ซ้ำเด้ นั่นแหละ นี่ก็เฮาก็คิดพิจารณาเอาตั๊ว บัดนี้เวลาเจ็บไข้ได้ป่วยไปหยัง หักไม้ไส้มอ ดูหมอ เบิ่งยามเนาะ คันไปหาพยาบาลนี่แหม คันแล่นไปหาหมออยู่แหมเนาะ ก็คือว่าเขาเป่าปูดๆ เซาโลด นี่ก็คือ นี่คือให้แนวคิดว่าจริงหรือบ่จริง แล้วเฮาสิพากันเสียเวลามาเรียนเฮ็ดหยัง และความเชื่อต่างๆ เกี่ยวกับคนตายแบบนั้นแบบนี้ บ่ให้หยัง บ่ให้หาฟืนบ่ บ่ให้สีข้าวบ่ ก็คือกินข้าวอยู่ซั่นเนาะ คือบ่ห้ามแนวเดียว คนตายถือว่าบ่ทันได้เผาศพ ห้ามกินข้าวเด้อ คือบ่ห้ามเนาะ ห้ามสี ห้ามปัดกวาดบ้านกลางคืน ห้ามเอิ้นกันเอิ้นกินข้าว ห้ามเอาฟืนเข้าบ้าน ห้ามตัดเล็บมื้อนั้นเนาะ ก็หาแนวไปหยัง คือบ่ห้ามกินข้าว แม่นบ่ล่ะ ผู้เฒ่าผู้แก่อิหยังแนวนั้น คือบ่ห้ามกินข้าวแน่ มีแต่เนี่ยไหลไปสะแตกกันอยู่ในงานศพนั่นแหละ ตั๋วกินกัน ยิ่งซุมื้อนี้ยิ่งแพงๆ เนาะ บริจาคให้กับอิหยังอันอนามัยจั่งซี้ บริจาคให้กับเด็กน้อยอนุบาล บริจาคกับโรงเรียนนั่นนี่ ต่างๆ มันเอาเงินไปปัวกัน ไปรักษากัน มันก็เบิดคักแล้วเด้ ยังมาบังคับให้เอาไปตามอันที่ตั้งเอาไว้อยู่ แม่นบ่ล่ะ แล้วจั่งว่าอยู่นี่ คือว่าคนอยู่สกลในบ้านพวกเจ้า สุว่าสิแล้วงานกูเบิด 200,000 300,000 เนาะ โอ้ย นั่นมันบ่มีผู้ใดคอขาดบาดตายนำเฮา เฮาบ่ได้ไปเผาบ้านเผาเมืองไผแหม พ่อแม่ปู่ย่าตายายผู้ใดตาย บ้า กูเหมารถไปก็น่า เขาเอาค่ารถ 20,000 แต่ว่าถ้ากูเผาอยู่บ้านกูเนี่ย กูเบิด 300,000 โอ้ย เหมารถมารถไปหยังเนาะ มาฮอดหลวงพ่อ หลวงพ่อได้ขอเผาศพนำแหน่เด้อ นี่ก็บอกไว้ตั๊ว เฮาสิเอาถ่านใส่ไปผ้า เอาถ่านใส่ไว้เรียบร้อยแล้ว ศพมาฮอดแล้ว เขาก็ยกขึ้นเทิงเตาถ่านอันนั้น น้ำมันราดจูดตั๊ว สิเป็นหยังล่ะ ก็จูดมาแล้วเด้ สองอันแล้วเด้อยู่นี่ บ่เห็นว่าสิเป็นหยังแหม แม่นบ่ล่ะ เว้าฮอดภาคเหนือก็ได้ ถ้าอยู่ภาคเหนือพวกเจ้าเบิด 300,000 400,000 500,000 โอ้ย เหมามาโลด แม่นเขาเอา 50,000 ก็เลย เพราะว่าสิเผาอยู่พุ้นมันเบิด 500,000 เนาะ เหมารถมาโลด เป็นภาคใต้พุ้นก็ซ่างตั๊ว ถ้าเขาใส่เครื่องบินก็ใส่มาโลด มันบ่แพงปานนั้น อยู่บ้านเจ้าของแหม แล้วพวกเฮาบ่รู้เด้ คนตายปั๊บ จิตติดที่ไหน ย่อมไปอาศัยตรงที่นั่นน่ะ ไปเกิดที่นั่น เป็นอาศัยเป็นการเกิดของหั้น เฮาบ่เข้าใจตัวนี้ซื่อๆ เด้ ความเข้าใจของคนในเรื่องหมู่นี้ยังผิดเยอะแยะมากมาย คิดว่า 45 มื้อจั่งรู้ เป็นนั่งเฝ้าศพเจ้าของ ไห้วือๆ แม่นบ่ล่ะ บางหม่องก็เคาะกะโหลกโบกๆ พระมาแล้ว ตั้งใจรับศีลเด้อ ฟังธรรมเด้อ แล้วก็แต่งพาข้าวใส่หัวโลงท้ายโลง ไปนำเหล้านำปลาเนาะ จั่งซี้แหล้ว นั่นแหละ ตะกี้เฮาเป็นเด็กน้อย เฮาไปหากินนั่นหมู่นั่นแหละ โอ้ย แต่แนวแซ่บๆ เด้ ตอนเป็นๆ ก็ขี้ถี่หลาย ว่าสิซื้อให้ หมากองุ่นบ่เคยได้กินก็ได้กิน โอ้ มันบ่ธรรมดา มันหายากคือหยังนี่เด้ หมากเงาะบ่เคยได้กินก็ได้กิน แม่นบ่ล่ะ บ่ธรรมดา แต่กินสิมีหยัง ผลไม้ กินหมากสีดากับหมากเขียบ บักม่วงน้อย หมากงิ้ว พอแต่คนตายแล้วมันหยังผู้เดียว จั่งซื้อมาใส่พาให้กันกิน เสร็จกู อยู่ไกลปานใดก็ไปหาย่างกิน มันกินผีมาแต่เกิดพุ้นเด้เฮา กินมาแต่น้อยพุ้นเด้ แล้วเขาเผาอยู่บ้านปะกุงก็ย่างไปกินเด้ เขาเผาอยู่บ้านน้อยหนองฮัง เขาเผาอยู่บ้านฮอดคำโฮก็ย่างไปกิน ธรรมดา เผาอยู่หนองหว้าป่าหวาย มันมีโคกหนองเสือกเด้ โคกหนองเสือกตอนนี้เป็นวัดป่าอนุสรณ์แล้ว ตะกี้ ซั่นแล้ว ก็บ่เห็นว่าผีตัวใดออกมาเด้ล่ะ มีแต่ผีตัวนี้แหล้ว มีผีตัวเดียวนี่แหล้ว บ่เห็นว่ามันสิมีอีหยัง นั่นแหล้ว นี่คือความเข้าใจผิดของคนแต่ละคน ว่าตายแล้ว 7 มื้อจั่งรู้ก็มี เขาซากันเว้ากันแม่นบ่ล่ะ ว่าเจ้าของตายไห้ฮ้องเดินอ้อมเมรุอยู่ หรืออ้อมหม่องเผาอยู่มื้อนี้ 45 มื้อจั่งรู้ก็มี นี่คือความเชื่อเขาเด้ ตายแล้ว ในขณะจิตสุดท้ายพวกเจ้าใคร่ครวญถึงเรื่องใด คิดถึงเรื่องใด ในขณะที่คิด มันสิมีอารมณ์ก่อเกิดในความรู้สึก พอใจกับบ่พอใจพร้อม พอแต่ใจขาดปุ๊บ จิตติดที่ไหน อาศัยตรงนั้นนะ พุ่งไปตรงนั้นก่อน แต่ว่าในขณะที่พุ่งไปนั้น อารมณ์มันเกิดแบบใด อารมณ์โกรธ ลงนรก อารมณ์โลภ เปรต อารมณ์หลง เดรัจฉาน นี่คือไปทางต่ำเป็นส่วนมาก แม่นบ่ ส่วนที่ไปทางสูง คนที่คิดถึงทานไว้ นึกถึงว่า โอ้ เคยได้ทานผ้าอาบน้ำอยู่หม่องหั่น ทานบาตร ทานผ้าไตร เคยไปงานบวช เคยใส่บาตร เอาอาหารไปใส่บาตร จั่งซี้ ตายปุ๊บ พวกเนี้ยมันอารมณ์เย็นอยู่แล้ว มันก็ไปทางสวรรค์เลย ไปเลยเด้ เกิดเลยเด้ มันบ่แม่นว่าสิไปนั่งเฝ้ากันเลยนี่ ทำความเข้าใจใหม่ซะเด้อ ผู้ใดว่าอยู่ในหั่น แล้วก็มีแต่คำสาคำลือเด้บัดนี้ มีแต่เว้ากันต่อปากมาเรื่อย ตัวเองก็บ่เห็นเองพร้อม แม่นบ่ ของหลวงพ่อนี่ไปนานๆ ก็สิจับมากินวิญญาณพวกนั้น บ่เห็นมีจักเทื่อ ซั่นแล้ว ไปเลย บ่ได้อยู่หั่น แล้วก็อย่ากังวลหลาย ว่าทำบุญนั่นนี่ให้พ่อให้แม่ถึงบ่ แบบนั้นแบบนี้ ถ้าพวกเจ้าทำผิดตามความจริงมันผิดธรรม มันก็บ่ได้ ครับ ทำบ่ได้ผิดธรรม เข้าทัพพีหนึ่งก็ได้เด้ ธรรมดาเด้ แต่ว่าคนส่วนมากให้ทาน แล้วก็ขอ แม่นบ่ นี่คือผิดแล้ว ตัณหาคือยังเหนียว ยังเข้าใจว่าเป็นของเจ้าของ ทำของน้อยไปแลกของมาก ทาน 100 อยากได้ล้าน แม่นบ่ซั่น อยากถูกหวยมั่ง อยากนั่นอยากนี่มั่ง แล้วก็ขอ บ่ให้เจ็บ บ่ให้ปวด บ่ให้ป่วย บุญรักษา เทวดาคุ้มครอง บ่จำเป็นเลย ถ้าเฮาดีสักอย่างมันก็มาเอง แม่นบ่ ซั่นแหล้ว มื้อนี้แหละ นี่คืออยากแก้ความเห็นของคนทั้งหลาย ให้พวกเจ้าคิดพิจารณาตามความจริงแน่ บ่มีผีสางนางไม้ทางใดมาดลบันดาลอิหยังเฮาได้ดอก พระพุทธเจ้าเขาก็เก่งที่สุดแล้ว ก็บ่ดลบันดาลอิหยังให้ผู้ใดได้ เพิ่นบ่ได้มาแก้ปัญหาความยากจนให้ไผเด้ แม่นบ่ล่ะ มีแต่สิให้พวกเฮาเฮ็ดตามสิ่งที่เพิ่นไปรู้ไปเห็นมา แล้วธรรมะทั้งเบิดทั้งปวงก็บ่แม่นของเพิ่น เพิ่นเอาสิ่งที่เพิ่นไปเห็นมาบอกเฮา บอกทางเฮาซื่อๆ เด้ สวรรค์เพิ่นก็บ่ได้เป็นผู้สร้างเป็นเจ้าของ นรกก็บ่ได้เป็นผู้สร้างเป็นเจ้าของ แม้นิพพานก็บ่ได้เป็นผู้สร้างเป็นผู้เจ้าของ เพิ่นฮู้ทาง เพิ่นเห็นทางแล้ว เพิ่นบอกทางให้เฮา เดินตามนี้เด้อ นี่มรรคมีองค์แปดซะก่อน มีความเห็นจริงตามความเป็นจริงซะก่อน สัมมาทิฏฐิ เห็นตามความเป็นจริงซะก่อน เห็นบ่แม่นเอาตาเห็น เห็นโดยใช้เหตุผลต่างๆ ในการใคร่ครวญพิจารณาตามความจริง ง่ายๆ นี่ คนเกิดแล้วก็แก่เจ็บตายนี่ก็ได้ เห็นตามจริง ทำกรรมอันใด ย่อมได้รับผลของกรรมนั้น นี่ก็เห็นตามจริง เมื่อวานนี่เฮ็ดหยังไว้ มื้อนี้ก็มารับ มื้อนี้เฮ็ดหยังไว้ มื้ออื่นก็ไปรับ เหมือนกับเฮาขุดหนานผักบ่ทันแล้วนั่นแหละ แม่นบ่ล่ะ มันค่ำก่อน กลับมานอนเฮือนกินข้าวแล้วก็นอนหลับไป ตื่นมาใหม่ก็ไปเฮ็ดขุดหนานผักต่อ ก็แบบนั้น เมื่อวานนี่คือชาติที่แล้ว มื้อนี้ก็คือปัจจุบัน แต่ปัจจุบันมันบ่ทันได้แล้ว แม่นบ่ มื้ออื่นมันก็ไปเฮ็ดอีก นั่นละเอิ้นว่าทำกรรมใดได้รับผลของกรรมนั้น เปรียบเทียบเข้าใจง่ายๆ แต่เข้าใจยากๆ แน่บัดนี้ ว่าปีที่แล้วเนี่ยเฮาได้ไปลักเงินลักทองเขา ปีนี้เฮาไปคิดพ้อพอดี เฮากระวนกระวายเลยเด้ แม่นบ่ล่ะ ย้านเขาฮู้ทันทีเลย บ่มีความสบายใจก็แล้วกันนะ ไปลักเงินลักทอง ฆ่าคนหมู่นี้เนาะ ย้านเขาจับได้ แม่นบ่ล่ะ เฮ็ดผิดอันใดอันหนึ่งที่มันรู้จักตระหนักรู้ในใจเจ้าของแล้วว่ามันผิด พอไปคิดพ้อปุ๊บ เกิดความกังวลบ่สบายใจ แม่นบ่ล่ะ จั่งซั้นแล้ว นั่นแหละเป็นลึกลับแน่จักหน่อย เปรียบเทียบให้เข้าใจ แต่ละคน เกี่ยวกับการทำบุญอุทิศบุญก็เหมือนกัน อย่าพากันขอ อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลของทาน อย่าสั่งสมในความอยากได้สมบัติหลาย อยากได้อายุยืน อยากเป็นผู้มีอำนาจ ยศถาบรรดาศักดิ์ ได้ชื่อเสียง แล้วก็อยากบ่ตาย อยากบ่ป่วย มันเป็นไปบ่ได้ ธรรมชาติของมันเกิดแล้ว เข้าสู่ความแก่ ความชรา ความเจ็บ ความปวด ความป่วย และตายเป็นที่สุด นี่แหม คนเฮาสุขหรือทุกข์อยู่ที่การคิดเด้ แม่นบ่ เวลาเฮาคิดถึงคนผู้ใดที่เคยมีเรื่องกันมาก่อน ซังกันมาก่อน ทุกข์เด้ จะไปแก้แค้นเนาะ บัดนี้เวลาเฮาคิดถึงคนที่เฮาเคยฮัก เขาตายไปแล้วจั่งซี้ ก็ทุกข์เหมือนกัน อยากให้กลับคืนมาเหมือนเดิม มันบ่ยอมรับความจริงเนาะ มันบ่ปล่อย มันบ่วาง มันบ่ยอมรับความจริงว่าเกิดแล้วต้องตายเด้ แม้กระทั่งว่าบางคนก็ลูกตาย บาง 15 ปีหรือ 20 ปี เสียดายเด้ โอ้ย มันก็บ่ทันได้พอตาย เนี่ย มันบ่ยอมรับความจริงว่าตายแหม แม่นบ่ล่ะ ก็ตายเร็วโพด หาก็เรียนจบหนึ่ง มันบ่ทันได้พอตาย ซั่น หม่องใดมันพอตาย 150 ปี มันก็งับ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 ไป มันก็ให้เขาเสียบหูดังสองอัน บ่ เจาะท้อง เจาะส้วง เจาะคาง เจาะคอ บ่ แม่นบ่ล่ะ จั่งสิพอตาย แต่ขนาดยังบ่อยากให้กันตายเด้ แม่นบ่ล่ะ นั่นแหละ มันบ่ยอมรับ มันบ่ยอมรับ ถ้ามันยอมรับ มันก็บ่มีปัญหาหยัง มันก็บ่มีความทุกข์อิหยังดอก เฮายอมรับอยู่แล้ว คนเฮาก็เกิดมาตาย เนี่ย มันก็เลยบ่ มันเป็นธรรมดาเด้ ผู้ใดสิจากไปก็มันเป็นธรรมดา การพบก็คือการเริ่มจาก การเกิดคือการเริ่มตาย คนเฮาบ่จากกันเป็น มันก็จากกันตาย สุดท้ายก็ตายซอกันอยู่เด้บัดนี้ เฮาบ่ตายเขาก็ตายก่อนคือเก่าแหม เฮาบ่ตายก่อนเขา เขาก็ตายก่อนเฮาแหม แต่ว่าสิ่งที่บ่ตายคือความคิดของเฮา จิตของเฮาเองนี่ที่สั่งสมไว้ สัญญาอารมณ์แห่งความรู้สึกในความยินดี ในความพอใจและบ่พอใจนี่หนึ่งเด้ แต่ว่าเฮาสิมาแก้ความคิด เฮาสิมาแก้คำว่าสังขาร สังขารเฮาก็แปลบ่ทันถูก แม่นบ่ล่ะ สังขารนอกก็คือธาตุทั้งสี่รวมกันอยู่นี่แหละ ดินน้ำไฟลม เกิดเป็นอาการ 32 เกสาผมโลมาขนขาเล็บทันตาฟันตาโจหนังมังสังเนื้อราหูเอ็นอัฐิกระดูกไล่ไป นี่เป็นกายสังขาร แต่ว่าจิตตสังขารนี่ก็เรียกว่ารูปกับนาม อันตัวพาเกิดพาตายจิตตสังขารคือความคิด ความคิดนี่ คนธรรมดาเราต้องคิดถึงสัญญาเก่าๆ เรื่องราวเก่าๆ แม่นบ่ บ่มีผู้ใดคิดถึงอนาคตได้ มันบ่ทันได้เกิด มันจะเอาหยังมาเป็นเหตุชนวนแห่งการคิด มันทันได้บันทึกสัญญา มันทันได้จดจำ มีแต่คิดว่าอยากให้เป็นซื่อๆ เลยเอิ้นอนาคต อยากให้เป็นแบบนั้นนะ เอา เฮาไปเห็นบ้านทรงสเปนฝรั่ง เห็นแล้วปุ๊บ กูอยากได้บ้านแบบนั้นนะ นั่นแหละคืออนาคต มันเลยเป็นทุกข์นำ มันไปแสวงหา แม่นบ่ล่ะ เปรียบเทียบ อยากได้ทรงนั้นทรงนี้ มันก็เอาความจำตัวว่า อยากได้แบบนั้นนะ สิสร้างบ้านทรงใด ทรงนั้นนะ ทรงที่จำได้นั่นแหละ แม่นบ่ล่ะ สร้างอัน หาเงินไปนี่อีก 3 ปี กูสิบ่ได้อยู่บ่ทรงนั้น แม่นบ่ล่ะ นั่นแหละ เดี๋ยวเอิ้นอดีตอนาคต ไปในระหว่างที่พวกเฮาคิดและมีอารมณ์ความรู้สึก โกรธไปไส เอา ตายลงน่ะ ร่างกายตายได้ จิตบ่ได้ตายเด้ ความรู้สึกที่ในความพอใจในจากสร้างบ้านอยู่ มันบ่ได้ตายเด้ มันก็เลยไปตามสัญญาเก่าของมัน ที่ผูกไว้แล้ว ที่อุปาทานไว้แล้ว ที่คิดไว้แล้ว ที่บันทึกไว้แล้ว ตัวนี้บอกง่ายๆ ทิฏฐุปาทานหมายถึงคิดเอาไว้แล้ว ตามความเห็นตัวเองตั้งเอาไว้แล้ว เรียกว่าเอาความเห็นตัวเองเป็นใหญ่ ตั้งเอาไว้แล้ว ศีลพัตตุปาทาน จากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็นได้จดจำมา กามุปาทาน ตามความพอใจที่ตัวเองพอใจ อยากให้ได้ อยากให้เป็น อัตตวาทุปาทาน เกิดความรู้สึก เห็นบ่นี่ อัตตะคือตัวตน ก็คือความรู้สึก ปาทานคือยึด อยากให้เป็น นี่แหละ คือว่าคนเฮาสุขหรือทุกข์อยู่ที่การคิด อยู่ที่การคิด ไปคิดถึงสิได้พบพ้อกับคนที่ให้มันพอใจกันเนาะ พอจะเห็นกันนี่มันสิรู้สึกดีใจเนาะ เลยเอิ้นสุข ถ้าสิจากกันเด้ ก็คิด โอ้ บ่อยากให้จากเด้บัดนี้ ก็เสียใจเนาะ ก็ทุกข์กันตั๊ว ถ้าเฮาเข้าใจธรรมชาติก็เป็นธรรมดา เห็นกันแล้วก็แค่นั้นแหละนะ มีหยังสิปฏิบัติดีต่อกัน รักษาความรู้สึกซึ่งกันและกัน บ่ให้โกรธเกลียดเคียดแค้นซึ่งกันและกัน ก็เฮ็ดต่อกันเท่านั้นหนึ่งเด้ล่ะ มีหยังสิฝากกันก็ฝากไป บ่ให้ผิดใจกันเนาะ แล้วคำว่าใจกับความรู้สึกอันเดียวกันนั่นแหละ บอกภาษาเฮามันง่ายๆ โลด คือจั่งว่า ใส่ใจ ใส่ในความรู้สึกเนี่ยนะ แม่นบ่ล่ะ ตั้งใจเนี่ยนะ นี่แหม ใส่จิตใส่ใจเนี่ยนะ นี่แหม ก็ความหมายเดียวกันนี่แหละ นั่นแหละ บัดนี้ ความพอใจและบ่พอใจ อารมณ์ความรู้สึก อันนั้นใจนั่นแหละ ว่าภาษาบาลีว่าอาสวะ ความคิดหรืออารมณ์ที่ยังข้องอยู่เด้นะ อาสวักขยะนี่ สิ่งข้องอยู่ ขยะแปลว่าของทิ้งเด้ จริงๆ มันน่ะ ขยะนะ แต่ว่าเฮาไม่ทิ้ง เพราะว่าเฮาบ่ทันได้มีญาณอย่างรู้ เฮาบ่ทันได้ทันมัน ญาณะแปลว่ารู้ เฮาบ่รู้ความคิดของเฮาที่กำลังไปยินดีพอใจกับสิ่งใดสิ่งหนึ่ง เฮาก็เลยนึกคิดปรุงแต่งอยากให้เป็นแบบนั้น อยากให้ได้แบบนี้ บ่แม่นแค่ว่าเจ้าของอยาก อยากให้ผู้อื่นพร้อมเด้ อยากให้หลานเป็นแบบนี้ อยากให้ลูกเป็นแบบนี้ อยากให้ผัวเป็นแบบนี้ อยากให้เมียเป็นแบบนี้ อยากให้ผู้อื่น อยากให้ผู้ใหญ่บ้านเป็นแบบนั้น อยากให้ สส เป็นแบบนี้ อยากให้รัฐมนตรีเป็นแบบนี้ แม่นบ่ล่ะ ทุกข์ได้บัดนี้ อารมณ์ที่พวกเจ้ากำลังกังวลและเร่าร้อนนั่นแหละ คนส่วนมากตายแล้วมันก็ไปสู่อบายภูมิมาก 99.99 เปอร์เซ็นต์ ได้จุดเก้าอีก แม่นบ่ล่ะ ผลโคกับเขาโคไหม คนที่ไปสวรรค์และนิพพานน่ะ เปรียบแล้ว คือกับขนเขางัวนั่นแหละ เขาโคนั่นแหละ แม่นบ่ล่ะ ระลึกเบิ่งคืนหลังเด้อ ไผก็ดี ความเกลียดความโกรธกับชีวิตที่ผ่านมา พวกเจ้ามีหยังมากกว่ากัน โกรธเกลียดคับแค้นเด้ แต่ความบ่พอใจได้มากกว่า นั่นแหละความรู้สึกนั่นแหละสิพาเกิด ความรู้สึกนั่นเป็นตัวภพ พวกเจ้าซังหมา เคียดให้หมา สูนใส่หมานี่ ลงนรกเด้ สิบอกให้เด้อ สิไปว่าหยังก็สูนใส่คนอีก แม่นบ่ล่ะ โอ้ มันหายาก ขนาดดีใจ ดีใจว่าถูกหวยเนาะ พอดีหัวใจวายตายในขณะนั้น พวกเจ้าคิดว่าสิไปไส เปรตเด้นนะ จักบ่ล่ะ บัดนี้ดีใจที่ได้บ้านใหม่ เอาไปเว้าอ้างคน บ้านกูจังซั่นจังซี่ พวกเจ้าใจขาดช็อกตายในขณะนั้น พวกเจ้าว่าไปไส เดรัจฉานเด้นั่นน่ะ มันบ่เร็วๆ เลยแนวมื้อนี้ นั่นแหละ ตัวเกิดตัวตายคือตัวคิด ความคิดใดที่ก่อเกิดอารมณ์ความรู้สึก ความคิดนั่นแหละ เที่ยวพาเกิดพาตายไปในภพต่างๆ จักว่าล่ะ ภพเป็นดังพื้นนา หมายถึงที่สิหย่อนลงแล้ว หยั่งลงแล้ว ซึ่งเมล็ดพันธุ์พืช คือชีวะ คือจิต คือเจ้าของสิไปอยู่ในหั่นแหละ ไปเกิดกับภพนั่นแหละ จึงบอกว่าเกิดแล้ว โอ้ บ่แม่นตายแล้ว เกิดเลยเด้ พวกเจ้าจะไปเข้าใจว่ามันเป็นนางเฝ้าเด้ อันนี้หลายคนก็สิสงสัย คือเห็นเขาถ่ายรูปได้จังซั่นจังซี่ ออกโทรทัศน์พัดลมอยู่จังซั่น เดี๋ยวสิมาถามสงสัยนั่นสงสัยนี่เนาะ สงสัยแต่จักมันได้อิหยังเนาะ แม่นบ่ สงสัยให้เป็นทุกข์กว่าเก่าเด้นั่นน่ะ อยากได้คำตอบ ได้คำตอบแล้วมันสิเฮ็ดหยังอีก แม่นบ่ ถ้าเฮาให้คำตอบ สิเฮ็ดหยังต่อไปบัดนี้ ก็สงสัยอันใหม่ไปเรื่อย อันใหม่ แทนที่สิแก้ความสงสัยตัวเอง แก้ใจเจ้าของเองเนาะ แม่นหรือบ่แม่นก็ซ่าง สิแม่นเป็นหยัง แม่นบ่ล่ะ มันเฮ็ดให้ชีวิตครอบครัวดีขึ้นอยู่บ่ มันเฮ็ดให้เจ้าของสุขสบายขึ้นบ่ ให้รวยติ แม่นบ่ล่ะ หลายๆ อย่าง คือว่า ฮู้ซื่อๆ ได้บ่ คนปฏิบัติธรรมต้องเข้าใจคำว่ารู้เฉยๆ รู้โดยไม่ต้องเข้าไปแทรกแซง หรือรู้โดยไม่ต้องไปคิดไปนึก หาคำตอบ ผิด ถูก จริง เท็จ จะว่าละบาดนี้ เห็นเฉยๆ นี่ เข้าใจบ่นี่ ฝึกทั้งเบิดนี่เพื่อสิให้เกิดสมาธิ เมื่อจิตตั้งมั่น เมื่อจิตตั้งมั่น มันก็สิรู้เท่าทันความคิดที่มันแสดงออกไป ความคิดของเฮานั่นน่ะ ก่อเกิดอารมณ์อยู่แล้ว อารมณ์เป็นตัวภพ ก็เลยมีการฝึกสมาธิ จิตตั้งมั่น ตั้งตรงไหน ที่หลวงพ่อเน้นย้ำอยู่เรื่อยๆ หนึ่ง อาศัยลมหายใจน่ะเป็นกุศโลบายในการหลอกลวงความคิด บ่ให้มันคิดถึงบุคคลนั้น สัตว์นั้น สิ่งของนั้นๆ เรื่องนั้นๆ ที่เรียกว่าบุคคล สัตว์ สิ่งของ แต่มาเนี่ย เฮากลับเข้ามาคิดถึงลมหายใจ ตั้งตรงไหน คำว่าสมาธิแปลว่าจิตตั้งมั่น เพิ่นเลยมีวิธีหลายๆ อย่าง ตั้งไว้ในกาย มีลมหายใจหนึ่ง มีความรู้สึกในกาย ที่ว่าเอาอาการปีติเด้อมาเป็นเครื่องอยู่ มาเป็นวิหารก็ว่า มันก็เป็นกายเวทนาจิต จิตเวทนากาย รู้ในความรู้สึกคือลมหายใจเข้าออกมั่ง รู้ในความรู้สึกที่นิ่มๆ หน่วงๆ บนหน้าผาก กลางหัวมั่ง รู้ในความรู้สึกที่อิ่มเอิบเบิกบานท่ามกลางระหว่างอกมั่ง เฮ็ดอยู่แค่นี้ เอิ้นว่าสมาธิว่าจิตตั้งมั่น ตั้งตรงไหน ให้ตั้งเอาไว้ในกายอันเป็นความรู้สึกของกายในกายนั่นแหละ แต่ว่าล่ะ อย่าหนีออกจากกายเจ้าของเอง คำว่าหนีออกคือคิดออก คิดถึงคนผู้ใดผู้หนึ่งที่เฮารู้จักผู้หนึ่ง มันก็ไปแล้วล่ะ คิดถึงบ้านตัวเองดูบัดนี้ ก็ไปแล้ว ถึงแล้วเด้ นะ อดีตทั้งนั้นแม่นบ่ ที่เฮาคิด มันบันทึกเอาไว้แล้วแม่นบ่ นะ นั่นแหละ สมมุติว่าบ้านตอนนี้ ผู้ใดลืมปิดบ้าน หรือว่าลืมมันปิดตู้เย็น อันใดอันหนึ่งที่เป็นห่วงกังวลไว้ เสือกตายซ้ำ พวกเจ้าว่าสิไปไสไปเป็นหยังล่ะนั่นน่ะ สัตว์เดรัจฉานเด้นั่นน่ะ นั่นแหล้ว จั่งซั้นแหล้ว นั่นแหละจั่งว่าพยายามที่สิควบคุมความคิดเจ้าของ เพื่อให้คิดถึงลมหายใจ ความรู้สึกในกาย กายเวทนา จิตกับผู้รู้ ผู้รู้กับจิตเหมือนกัน แต่ว่าเฮามาเน้นย้ำว่ารู้สึกตัวก็พอ เอาแค่รู้สึกตัวว่าเห็นตัวเอง รู้สึกตัวว่าอยู่กับลมหายใจ รู้สึกตัวว่าอยู่กับความนิ่มหน่วงบนหน้าผาก รู้สึกตัวว่านิ่มหน่วงบนหัวก็ว่าไป รู้สึกตัวว่าท่ามกลางระหว่างอกก็ว่าไป เฮ็ดอยู่แค่นี้ แล้วมันสิเห็นเองดอก อาการต่างๆ ของความรู้สึกก็คือการคิดออกไปนั่นเอง บัดนี้เฮาจับความคิดได้ปึ๊บ พอแต่ฮู้ว่ามึงสิคิดไปไส กลับมาเองเด้ บ่ฮู้ทัน ญาณะ แปลว่ารู้ รู้ทัน ญาณอันนี้บ่ได้แปลว่าไปเห็นผี เห็นสวรรค์ เห็นนรกอิหยังเด้ รู้เท่าทันความคิดของตัวเอง แหละ เฮ็ดอยู่แค่นี้ เอาความรู้สึกมายั้งตนเองไว้ รู้สึกอยู่หน้าผาก รู้สึกกลางหัว รู้สึกกลางอก หรือแม้กระทั่งว่าเฮา คนที่ว่าทำสมาธิบ่สงบ ตราบใดที่เข้าใจว่าตัวเองปวดขาอยู่นั่นแหละสงบ รู้จักบ่ล่ะ สงบนอกๆ สงบหยาบๆ เข้าใจบ่นี่ คนไปหาความหมายว่าสงบต้องบ่ฮู้ยินหยัง ต้องปึ๊บ หรือว่าเห็นสวรรค์เห็นนรก แม่นบ่ ส่วนมากมันไปให้ความหมายคาดคะเนหวังเอาของพุ้น แค่เฮานั่งนี่ได้หยังบ่ได้หยัง เฮายังบ่รู้ สงบก็รู้ ไม่สงบก็รู้เด้ แต่ว่าความหมายมันแปลว่าจั่งใดนี่ รู้จักว่าเจ้าของเจ็บขาอยู่ มันคืออยู่ในตัวเองอยู่ รู้จักว่าเจ้าของปวดหลังปวดเอว ยังยึกๆ ยักๆ ก็อยู่ในสมาธิอยู่เหมือนเดิม จักบ่ล่ะ เป็นสมาธิเหมือนกัน แต่ว่าขั้นหยาบๆ เฮาไปหาความหมาย จิตรวมปุ๊บ ที่เฮาไปอ่านมาแม่นบ่ จักให้ซะแบบนั้น เดี๋ยวนี้ มันสิเอาหยังมาเป็นแบบนั้นได้ แค่เฮาเริ่มนั่งสมาธิใหม่นี่ มือเฮาวางแบบนั้น เฮาฮู้จักว่างอกๆ แงกๆ มือเฮานี่ เขาเรียกว่า โอ้ย จักอย่างหยัง จักเกาโลดนี่ มันก็สงบแล้ว ปราศจากความคิดนึกถึงบุคคล สัตว์ สิ่งของ เรื่องราวต่างๆ มันบ่มีอิหยังคือไปคิด มันก็อยู่ในกายคือเก่า มันก็อยู่ในหมวดแห่งสติปัฏฐานสี่คือเก่า แม่นปวดแข้งปวดขา เจียวกินตีนมื้อนี่ คนเฮาแต่บ่ออกจากร่างกายเจ้าของเอง บ่ออกจากกายแห่งเจ้าของเอง อันละมันสงบแล้ว ส่วนมากเขามันสิไปคิดหาผู้อื่น มันฮอดบ่ฮู้เมื่อร่างกายเจ้าของหมดตัว คือเฮากินข้าวนี่บ่ได้กินในปัจจุบันเด้ แม่นบ่ กินคิดถึงผู้นั้นคิดถึงผู้นี้เนาะ นั่นแหล้ว เลยบ่ฮู้ว่าฮอดเจ้าของกินข้าว บ่มีผู้ใดฮู้ว่าเจ้าของหายใจซะด้วยซ้ำไปนี่ แต่เกิดมานี่ ถ้าบ่มีพระพุทธเจ้ามาบอก อานาปานสตินี่ เป็นผู้มีสติระลึกรู้อยู่ในความรู้สึก อันหายใจเข้ายาวก็รู้ หายใจออกยาวก็รู้ หรือสั้นก็รู้ ออกสั้นก็รู้นี่ เข้าใจบ่ล่ะ ถ้าบ่มีพระพุทธเจ้ามาบอก บ่ฮู้จักเด้ หายใจจนตายไปเลย แต่ละคนก็บ่ฮู้ว่าเจ้าของหายใจเนาะ คำว่าบ่ฮู้ หมายถึงสติมันบ่ระลึกนึกถึงเลย มันบ่เคยอยู่กับตัวเอง แม่นบ่ หาลางคนมันบ่จักหยัง เป็นหยังสิบ่ฮู้ แต่ว่าหายใจก็ตายทั้งตัวกัน ก็เพราะมึงเลยตายไปเลยนั่นล่ะ พวกมึงบ่ฮู้จักเทื่อเนาะ แต่พวกหนาๆ ปะทะปรมะ มันบ่สนใจดอก เตะปากแม่งโลดเนาะ มันซั่นแล้ว พวกกันขอรอดใครแล พวกบ่จักหยังพวกนั้น บ่ได้ใส่ใจ บ่ได้มาคลุกคลี บ่ได้มาหมกมุ่นอยู่ในธรรมวินัยนำเฮาดอกนา นั่นแหล้ว หลายๆ อย่างพวกเจ้าแก้ความเห็นทางออก เลี้ยงผีสางนางไม้เทวดา หรือเชื่อว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาล มันบ่เป็นความจริงเด้อ ให้พวกเจ้าละออกซะ เหลือเฉพาะหยัง พระพุทธ พระพุทธ เหลือเฉพาะพระธรรม เหลือเฉพาะพระสงฆ์ พุทธธรรมสงฆ์นี่เป็นก้อนกลมเดียวกัน ที่แยกกันบ่ได้เด้ จักว่าล่ะ ถ้าบ่มีพระสงฆ์นำคำสอนของพระพุทธเจ้าออกมา นำธรรมออกมา ไผสิสืบ เพิ่นก็ตายแล้วก็แล้วไปเลยตั๊ว แม่นบ่ล่ะ ซั่นแหละ อย่าดูถูก อย่าประมาท บ่ซั่นสิเอิ้นว่ารัตนตรัยหรือแก้วสามประการบ่ ขาดอันใดหนึ่งก็บ่ได้ สิเว้าให้เข้าใจง่าย พุทธะแปลว่าผู้รู้ หนทางก่อน รู้ตื่นเบิกบาน ธรรมะคือหนทางความจริงที่พวกเฮากำลังเดิน สังฆะหมายถึงสงเคราะห์ตัวเอง เอาตัวเองนี่เดินเข้า ให้มันถึงความรู้แจ้งเห็นจริงตามความเป็นจริง หรือพุทธะ ธรรมะนี่คือความจริงในเจ้าของ ให้รู้ในปัจจุบันนี่เอง ให้รู้จริงว่าหยัง รู้จริงว่าร้อน รู้จริงว่าหนาว รู้จริงว่าทุกข์นี่ล่ะ เข้าใจบ่ล่ะ รู้จริงว่าสาเหตุแห่งการทุกข์คือหยัง กูกำลังอยากได้อันนั้นนี่ อยากตัวเดียวนั่นล่ะ สาเหตุมัน แม่นบ่ล่ะ ถ้ารู้แล้วมันก็ดับหั่นตั๊ว ให้รู้อริยสัจสี่ แต่บ่เข้าใจ ก็เลยต้องเว้า แปลเอาบักขนาดนี้แหละไป เอาความรู้สึกเว้ากัน เว้าความรู้สึกของแต่ละคนให้เข้าใจ ไปเว้าบาลี บาลีหลาย พวกเจ้าบ่เข้าใจเนาะ จั่งซั้นบ่เข้าใจแน่นอน อริยสัจสี่ รู้ทุกข์ รู้สมุทัย รู้นิโรธ รู้มรรค รู้ปฏิจจสมุปบาท แม่นบ่ซั่น เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะมีสังขารจึงมีวิญญาณ เพราะมีวิญญาณจึงมีนามรูป แม่นบ่ล่ะ เพราะมีนะ จึงมีอายตนะ เพราะมีอายตนะจึงมีผัสสะ แม่นหยังน้อ บาดนี้น้อ เนาะ เพราะมีผัสสะจึงมีเวทนา เพราะมีเวทนาจึงมีตัณหา เพราะมีตัณหาจึงมีอุปาทาน เพราะมีอุปาทานจึงมีภพ เพราะมีภพจึงมีชาติ เพราะมีชาติจึงมีชรามรณะ โสกปริเทวทุกข์อุปาทายะต่างๆ อาศัยซึ่งกันและกันเกิดขึ้นเช่นนี้ แล้วชาติ แม่นบ่ซั่น ฮู้บ่นี่ ซึ่งหลึง ถามไผก็ซึ่งงึก ถ้าเหลียวเบิ่งแหน่ก้มหน้าไว้ โอ้ ถามกูซะเนาะ โอ้ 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 ซั่นล่ะ ว่าสิพลาดแล้ว อีห่านี่ เด้บาดนี่ ตึงขึ้นมา ศูนย์ บ่มีหยัง เว้ย นั่นแหละ เฮาเว้าง่ายๆ ว่าเฮาเว้าหยาบเนาะ แต่ของมันได้หยาบ แม่นบ่ซั่น เว้าภาษามันเข้าใจง่ายบ่เอา จะเว้าภาษามันเข้าใจยากติ นั่นแหละ จั่งซี้ อวิชชาเป็นปัจจัยบังเกิดสังขารทั้งหลาย จั่งซี้บ่ สังขารเป็นปัจจัยบังเกิดวิญญาณ วิญญาณเป็นปัจจัยเกิดนามรูป นามรูปเป็นปัจจัยเกิดอายตนะ อายตนะเป็นปัจจัยเกิดผัสสะ ผัสสะเป็นปัจจัยเกิดเวทนา เวทนาเป็นปัจจัยเกิดตัณหา ตัณหาเป็นปัจจัยอุปาทาน อุปาทานเป็นปัจจัยเกิดภพ ภพเป็นปัจจัยเกิดชาติ ชาติเป็นปัจจัยเกิดชรามรณะ โสกปริเทวทุกข์อุปาทายะต่างๆ นานา จึงอาศัยซึ่งกันและกันอย่างนี้ นั่นว่า อวิชชายะตะเววะ อเสสะวิราคะนิโรธา สังขารานิโรโธ วิญญาณนิโรธา วิญญาณนิโรโธ เข้าใจบ่ ซึ่งดึง เหลียวเบิ่งก้มหน้าไว้ ถามกูซะเนาะ เนาะ แต่ว่าภาษามันง่ายอะ เอาแบบนี้แหละ มันง่าย พุทธเจ้าเพิ่นก็สอนง่ายๆ แบบนี้แหละ มันบ่ได้สอนยากดอก แต่ว่าเฮายากเอง เพราะเฮาไปจำอันอื่นมาได้มาเทียบเอา มันเลยยาก มันว่าจั่งซี้ ไปจำองค์นั่น ไปจำองค์นี้ ไปจำตัวนี้ มาเทียบอยู่หั่น แทนที่สิหันเข้ามาใส่ความรู้สึกเจ้าของ คือศูนย์บ่ มันเป็นหยังคือศูนย์ มันเป็นหยังคือโมโห มันยังจะฆ่าเขาแท้ มันบ่ได้ดังใจนั่นน่ะแน่ คันมันอยากตั๊ว เมื่อบ่ได้ดังใจก็ศูนย์ตั๊ว เวลาขณะนั้น ก่อนเฮาสิโมโห เฮาก็คิด เปรียบเทียบว่ากูเสียเปรียบ หรือกูบ่ได้เปรียบ แม่นบ่ โอ้ย เป็นนำอีห่านั่น บักห่านั่นเด้บัด ศูนย์ตั๊วบัด นั่นแหละตัวเกิด จักว่าคือตัวคิด คิดที่ปะปนไปด้วยอารมณ์แห่งความรู้สึกนั่นแหละ ภพเกิดดับ เกิดดับ นาทีหนึ่งมันนับบ่ได้เด้พวกเจ้าเอ๋ย เสี้ยวลมหายใจนี่ โอ้ย มัน 300,000 ชาติแล้วเด้นั่นน่ะ จักว่าล่ะ ว่าเฮาเว้าเล่นอีกเด้ เนาะ เว้าเล่นกับไผเด้ บ่แม่นเสี่ยวเด้ นี่มันทะลึ่ง น่าจะสิ บ่ได้เว้าเล่นเด้ เว้าจริงๆ นี่เด้ เฮาเว้าหัวๆ นี่เว้าจริงเด้ ฆ่าแม่งเลย ก็หัวพร้อมก็ฆ่าอีหลีเด้ จั่งซั้นแหล้ว แหละ ประเพณีอันใดที่มันเป็นการสามัคคี สงกรานต์ก็เป็นสามัคคีในการ ในหมู่ ในคณะ ในหมู่บ้านเนาะ ก็รักษาไว้ อันใดที่มันบ่เป็นของหลอกลวงก็เฮ็ดไว้นั่นแหละ เฮาบ่ได้ว่าให้เลิกประเพณี แต่ว่าให้ความเชื่อความเห็นต่างๆ นี่ แก้ยากอยู่ดอก ว่าบ่ต้องแก้หีแม่งดอก แก้กับของโลดเนาะ บ่ตัดสิน เจ้าก็แก้หีเจ้าหั่นแหละ แก้ออกซะ สิมีหยัง แต่สิเว้าไปหลายมันก็หลายโพด มันเว้าส่ำนี้ก็พอเข้าใจแล้วล่ะ ทุกคนทรงฌานเจริญฌานด้วยลมหายใจกับจตุนารมณ์ได้ เดี๋ยวพวกเจ้าก็เห็นความคิดเจ้าของเอง เห็นบ่แม่นตาเห็น เห็นนั่นคือความรู้สึก เอ้า มึงไปแล้วเนาะนี่ ดึงกลับมา มึงไปแล้วเนาะ ดึงกลับมา เดี๋ยวมันก็ตั้งมั่น ตั้งมั่นคืออยู่ในความรู้สึกจุดใดจุดหนึ่งในกาย อย่างเช่นหน้าผากเป็นต้น แต่ตัวนี้ออกจากความรู้สึก ออกจากหน้าผาก ออกจากหัว สูนให้ผู้นั้นแล้ว โมโหผู้นี้แล้ว คิดฮอดผู้นั้นแล้ว ผู้นี้แล้ว แม่นบ่ ผู้ใดเลี้ยงหมาก็คิดฮอดหมา เลี้ยงแมวก็คิดฮอดแมว มันเกิดไปเป็นเม่นแมวนะแม่เนาะ พวกเลี้ยงแมวเลี้ยงหมา เป็นหมัดหมา เป็นเห็บหมา ระวังดีๆ พวกนี้ พวกแกห่วงหมาดีๆ นั่นแหละ มันสิได้เกิดเป็นหมา ภาวนาเป็นหมา นั่นแหละ จับเอาตรงนี้ อยู่ในความรู้สึกกลางหัวกลางหน้าผากนี่ ถ้าความรู้สึกนี้ออก เมื่อกี้กูคิดถึงไผนอ ผู้นี้นี่เอง ก็ดึงขึ้นมา คราวเดียวมันก็คิดไปอีก กลับขึ้นมาลม ดึงขึ้นมา คือดึงขึ้นมาลม แล้วก็มาสู่อุณาโลมเจ้าของ เฮ็ดไปเฮ็ดมา เฮ็ดมาเฮ็ดไป มันก็อยู่หั่นตั๊วบัดนี้ เมื่อมันตั้งมั่นไปแล้วน่ะ มึงคิดไปโลด แต่กูบ่คิดนำมึง ความคิดนั่นก็ถูกรู้ถูกเห็นเอง อารมณ์มันบ่ไปนำ เข้าใจบ่ล่ะ มันบ่มีเจตนาแล้ว มันเป็นแค่สังขารขันธ์ที่มันปรุงมันแต่งของมันเอง มันเลยแยกออกมาเป็นสามอย่างได้ ผู้รู้ต่างหาก รู้ แล้วก็รู้ว่าเจ้าของมีความรู้สึกในกาย แล้วก็รู้ความคิด แบ่งเป็นสาม สบาย แต่แบบนี้แล้ว จักบ่ล่ะ ตายก็หายห่วงเด้อพวกนี้ เอา สมาทาน